มันจั่งบิดหูได้ใกล้ ให้มันตด มันว่าเหตุแห่งความสำเร็จทั้งหลายก็ฉันทะ แปลว่ามีความยินดี มีความพอใจ วิริยะคือความเพียร ความพยายาม ฉันทะ วิริยะ จิตตะ คือความเอาใจใส่ สอดส่อง เอาใจใส่จ่ออยู่กับสิ่งที่ต้องการปรารถนานั่นแหละ วิมังสาก็คือเลือกเฟ้น เลือกเฟ้น ศึกษา ศึกษาหาความรู้จากผู้เพิ่นเป็นก่อนจั่งซี้แหละ บ่ว่าทางโลก บ่ว่าโดยธรรมก็คือกันนั่นแหละ ทางโลกก็มีฉันทะ มีความยินดี มีความพอใจ ถ้าเป็นพวกนักร้องนักแสดงจั่งซี้ เบิ่งต้นตำรับที่เจ้าของมัก มักดาราผู้นี้ มักนักร้องผู้นี้ ก็พยายามเลียนแบบเขา หรือว่าศึกษาเอาเทคนิคหยังต่างๆ กับเขานะ ฉันทะ วิริยะ จิตตะ วิมังสา เหตุแห่งความสมปรารถนาก็ดี แล้วทุกสิ่งทุกอย่างน่ะ ย่อมได้มาโดยตนเอง บ่แม่นได้มาเพราะว่ามีผู้ใดผู้หนึ่งมาดลบันดาลให้ ขวนขวายโดยตนเอง ประกอบไปด้วยความอดความทนนำเด้ อดทนจากสิ่งรอบข้าง อดทนจากการดูถูก แล้วก็อดทนจากความรอคอยมั่งนะ เป็นคนที่รู้จักกาล รู้จักเวลา กาลเทศะ เวลา แล้วก็รอคอย บ่แม่นเอาแต่ใจเจ้าของเอง อยากได้แบบไหน บ่มีความอด บ่มีความทนต่ออารมณ์ต่างๆ ต่อการกระทบกระทั่งต่างๆ ก็เป็นเหตุให้บ่สำเร็จ คือเฮาไปติดต่อการ ติดต่องานอิหยังนี่แหละ ถ้าบ่ได้ดังใจที่เจ้าของ มันจะสูนใส่เขา คำเว้าก็ออกมาบ่ดีจากความรู้สึกนั่นแหละ นะ จั่งว่า ฉันทะ วิริยะ จิตตะ วิมังสา แล้วทุกคนนี่ ถ้ามีตัวนี้นี่ แม่นเฮ็ดหยังก็ซ่าง สำเร็จเบิดนั่นแหละ จะประกอบอาชีพนี้ มักแบบนี้ก็เพียรพยายาม เอาใจใส่ ศึกษาหาความรู้อยู่กับมันเอง บ่ว่าสิเป็นทางโลกหรือทางธรรม ทางธรรมก็คือกัน ทางโลกก็คือกัน ฝึกฝนตนเองอยู่พอส่ำนั้นล่ะ เพราะว่ามันมีความพอใจแล้ว ฉันทะ มีความพอใจ มีความยินดีกับมันแล้ว วิริยะก็เพียรพยายามอยู่หั่น วิริยะก็ต้องประกอบกับความอดความทนไปพร้อม จิตตะ ความเอาใจใส่ จดจ่อตรงต่อเวลา จดจ่อตรงต่อเวลา บ่ว่าสิฝึก บ่ว่าสิซ้อม บ่ว่าสิเรียนหยังก็แล้วแต่ วิมังสาจึงสอดส่องดูแล หาเทคนิค เป็นนักเรียนก็หาเทคนิคต่างๆ เป็นนักร้องก็หาเทคนิคต่างๆ มาใส่เลย วิมังสา ใส่ปัญญาพิจารณาไปพร้อม บ่ว่าโลก บ่ว่าธรรมเด้อ มันก็เป็นอันหนึ่งอยู่ในอันโพธิปักขิยธรรม 37 อย่างคือกัน เฮาแม่นเฮาตั้งขึ้นตัวนี้ก็ซ่าง มันก็หมุนรอบเข้าไปหากันคือกัน คือเก่า จึงเรียกว่าอิทธิบาทสี่ อิทธิบาทสี่ อิทธิ แปลว่าสำเร็จ บาทะ ปาทะ แปลว่าพื้นฐาน พื้นฐานแห่งความสำเร็จ หรือฐานที่ตั้งแห่งความสำเร็จ จึงเรียกว่าอิทธิปาทะ อิทธิบาทสี่ อิทธิบาทสี่ ภาษาไทยว่าอิทธิบาทสี่ บาลีเป็นอิทธิปาทะเด้ อิทธิปาท อิทธิปาทะ จั่งซั้น นั่นแหละ ให้ทุกคนเข้าใจว่า ในโลกนี้บ่มีพระเจ้า บ่มีสิ่งศักดิ์สิทธิ์ บ่มีสิ่งใดสิมาดลบันดาลให้เฮาสำเร็จได้ ให้เข้าใจตัวนี้ นี่แหละที่เพิ่นบอกว่า คำว่าการกระทำใดๆ แม่นมีมาแล้วในอดีต ย่อมส่งผลสู่อนาคต จั่งซี้ ตอนนี้อนาคตของเฮาก็อยู่ในปัจจุบันนี่แหละ ว่ามันส่งผลมาจากอดีต ผู้ใดอยากได้หยัง อยากเป็นหยัง ก็เพียรพยายามเฝ้าเฮ็ดเอาเองเฉพาะเจ้าของนั่นแหละ จะไปหวังรอความหวังจากผู้อื่น แล้วนี่อกหักผิดหวังหยังมาก็ซ่าง จะไปโทษ ราะว่ามันเป็นความปรารถนาของตนเอง เป็นตัณหา เป็นอุปาทานของเจ้าของเอง สมแล้วตัวมันได้เกิด สิไปโทษไผ สิสำเร็จหรือบ่สำเร็จ ตัวเองเป็นผู้ปรารถนามาเอง ด้วยตัณหาก็ของเอง นั่นแหละ เพราะความอยากของเจ้าของเองเด้ ในความอยากนั้นย่อมบ่รู้ มีความบ่รู้เข้ามาปนอยู่ในหั้น คิดว่าได้สิ่งใดสิ่งหนึ่งสิพ้นจากทุกข์ ที่สิจีรังยั่งยืน สิมั่นคง คือว่าฐานะอันมั่นคงสิ เศรษฐกิจมั่นคงสิ บ่มีหยังจักอย่างที่สิมั่นคง รากฐานชีวิตอันมั่นคงจั่งซี้ บ่มีหยังจักอย่างที่มั่นคง นั่นแหละ จั่งว่าการใช้ชีวิตของพวกเฮาต้องประกอบด้วยธรรม จึงบอกว่าพึ่งตน พึ่งธรรม พึ่งตนก็คือฉันทะ วิริยะ จิตตะ วิมังสาในตน มีความยินดี มีความพอใจ มีความเพียรพยายาม ประกอบบวกอดทนไปพร้อม เอาใจใส่ จดจ่อใส่ อย่าเฮ็ดงานแบบค้างๆ กินพอกหางหมู วิมังสาก็ศึกษาวิทยาต่างๆ หาเทคนิคต่างๆ มาใส่ ก็สอดส่องอันนั้นนี่ นำมาแตกแขนงของเจ้าของเอง นำมาปรับปรุงเปลี่ยนแปลงของเจ้าของเอง นั่นแหละ จั่งว่าเวลาอกหักผิดหวังอย่าไปโทษไผเด้อ มันสมปรารถนาแล้วนั่น ได้เกิดนั่นเกิดนี่ล่ะ จั่งว่าแต่ละคนนั่น บัดนี้ซ้ำเฮายังมีร่างกายที่แข็งแรงอยู่ พวกคนหนุ่มคนสาวที่หาเงินได้อยู่ อย่าหลงระเริงเด้อ อย่าไปหลงระเริงว่าเจ้าของจะไม่แก่ จะไม่ป่วย และจะไม่ตายเด้อ ว่าหาเงินมาได้จั่งซี้ ก็แบ่งทรัพย์ออกเป็นสี่ส่วนแหน่ ฝังดินไว้คือการทำบุญ ใช้หนี้เก่าก็คือบำรุงเลี้ยงบิดามารดา หรือผู้มีอุปการะคุณ ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า แต่ผู้มีเมียมีผัว จักว่าล่ะ เลี้ยงงูเห่า มันบ่ได้กิน บ่ได้ดังนั้นดังนั้น ก็จิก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 เด้ ธรรมดาบ่ เลี้ยงงูเห่า ก็เลยเอิ้นว่าเลี้ยงงูเห่า กับถิ่มลงน้ำ ถิ่มลงน้ำก็หมายถึงว่าซื้อกินนั่นแหละ ใช้พอสมควรเด้ นั่นแหละ แบ่งไว้ พวกกัน การคบหมู่คบพวก ก็อย่าไปหลงระเริงได้ว่า หมู่พวกที่มานำกันนั่นน่ะ หมู่พวกที่ร่วมกันก็ซ่าง ที่อิหยังก็แล้วแต่เถอะ อย่าทุ่มกับทรัพย์สินไปเบิดโต แต่ว่าคนที่ควรไว้ใจก็ไว้ใจอยู่ หังบ่แม่นให้ทรัพย์สินเบิดโต ต้องรู้จักแบ่งเด้อ บาดเจ็บไข้ได้ป่วยมานั่นน่ะ เขาก็บ่ซอยเฮาได้คือกันเด้ ถ้าบ่เป็นเงินของตนเอง บาดผิดพลาดมา ติดคุกติดตารางมา เวลาได้หลงตัวเอง เฮ็ดกระทำผิดพลาดไปแล้วจั่งซี้ ล่อลวงเข้าไปสู่ยาเสพติด ติดการพนัน หรือติดยาเสพติดจั่งซี้ จั่งซั้นแล้ว เวลาเฮ็ดผิดพลาดมา ติดคุกติดหยังมา หมู่มันบ่ซอยเด้ บ่มีซอยดอก นั่นแหละจั่งว่าแบ่งไว้แหน่ แบ่งใจ อย่าไปหลงคำชม อย่าไปหลงคำยกย่อง อย่าไปหลงคำยุเด้ ยึกยัก ถ้าคนมีธรรมแล้วมันบ่หลงดอก ถ้าคนมีธรรมอยู่ คบหมู่คบพวกก็พอสมควรในระดับหนึ่ง แบบนั้น นั่นแหละ ให้เข้าใจว่าอัตตาหิอัตตโนนาโถเด้ เจ้าของต้องพึ่งเจ้าของเป็นที่หนึ่งอยู่แล้วเด้ อันอื่นๆ เป็นแค่เครื่องส่งเสริมและสนับสนุน ส่งเสริมในทางผิด สนับสนุนในทางผิดก็มี ในทางให้ไปติดคุกก็มี คือเขาย่องว่าเจ้าของเก่ง ว่านักเลงใจเด็ดเดี่ยว อ้าว เขาย่อง เขายุยงส่งเสริมให้ไปตีไปฆ่าผู้นั้นผู้นี้ เป็นเรื่องเป็นความมา ว่าเขาจับเข้าคุกแล้วก็เข้าผู้เดียวนั่นแหละ หมู่ย่องบ่เข้าเด้ จั่งซั้นล่ะ ถ้ามีญาติก็มีแต่ญาตินั่นเด้มาเยี่ยม พ่อกับแม่ พี่น้องเท่านั้นเด้มาเยี่ยม เขาซังเขาก็ไปคือเก่าล่ะ เพราะมันบ่มีญาติ จั่งซั้น นั่นแหละ ว่าเตือนพวกที่ยังมีกำลังดีอยู่ เก็บเงินไว้ใช้ในส่วนตนในส่วนหนึ่ง ถ้าผู้ใดมีพ่อแม่อยู่ก็ ตัวนี้ต้องอุปถัมภ์อุปัฏฐากอย่างสูงสุด หรือว่าพ่อแม่ผู้ใดถ้าบ่เข้าถึงธรรม บ่มีธรรม ถ้าเฮาพอชักจูงชักชวนเข้ามาสู่ธรรมะได้ เข้ามาสู่การถือเอาพระรัตนตรัยได้ ก็ชักจูงชักชวน ถ้าเขาเข้ามาบ่ได้ก็ปล่อย เขาก็มาเกิดเองของเขา เฮาก็มาเกิดเองของเฮา แต่ว่าด้วยกรรมดีและร้ายกระทำมาร่วมกัน มันเลยมาเกิดเป็นพ่อเป็นแม่โดยสมมุติในนี้นะ ผู้ใดมีโอกาสได้เลี้ยงพ่อเลี้ยงแม่ก็ถือว่าเป็นบุญอันสูงสุด อย่าถิ่ม นั่นแหละ บุญอันหาประมาณบ่ได้คือการตอบแทนบุญคุณของบิดามารดานั่นแหละ ผู้ใดเลี้ยงเฮาก็เอิ้นว่าบิดามารดาเบิด บ่แม่นแต่ว่าสิออกมา ผู้ออกมาแล้วเอาถิ่มเลยก็มี ก็เลี้ยงผู้อื่นเลี้ยงใหญ่มาก็นั่นแหละเป็นพ่อเป็นแม่ ผู้เลี้ยงใหญ่มานั่นแหละ สิเป็นลุงป้าอาอาว หรือสิเป็นคนบ่ฮู้จักเลยก็แล้วแต่ เขาได้มาจากถังขยะ เขาได้มาจากโรงบาลก็ซ่าง เป็นพ่อแม่เบิดเด้อ นั่นแหละ บ่แม่นว่าถ้าออกมาเด้ ผู้ออกมาก็มีคุณคือกัน ก็อาศัยการกระทำกรรมร่วมกันเด้ จั่งออกมานำกัน แต่ว่าอาศัยอกุศลกรรมบางอย่างเฮ็ดให้พรากจากกัน นั่นแหละ ให้ถือว่าเป็นโอกาสดีแล้ว คือสุวรรณสาม พ่อแม่ตาบอด โอ้ย เป็นโอกาสดีแล้ว สิได้แทนคุณพ่อแม่ ถ้าพ่อแม่บ่เป็นจั่งซี้ เฮาก็ได้นอนอยู่นอนกินอยู่จั่งซี้ บัดนี้เอาละ บัดนี้เฮาสิตอบบุญแทนคุณพ่อแม่นั่น ก็จั่งซั้นล่ะ สิ่งที่หาได้โยกได้ยาก ในลำดับที่สี่คือกตัญญูตกเวทิตา กตัญญูคือสำนึกบุญคุณ กตเวทิตาก็คือตอบแทนด้วยการกระทำ บ่ว่าสิเป็นอาหารยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย หรือเครื่องอำนวยความสะดวกสบาย แต่เรื่องของใจมันเลี้ยงกันบ่ได้ บ่ว่าพ่อแม่เลี้ยงลูก บ่ว่าลูกเลี้ยงพ่อแม่ก็คือกัน อันนี้เลี้ยงบ่ได้เด้อ มันเป็นความสั่งสมในความเห็นของไผของมัน นี่แหละ ความยึดมั่นถือมั่นนี่มันของไผของมันอยู่แล้ว แต่ถ้าเฮาพอแนะนำได้ก็แนะไป แนะบ่ได้ก็ต้องปล่อยเด้ แต่ว่าก็เบิ่งโดยว่าเจ็บไข้ได้ป่วย หรือว่ามีอาหารกินบ่ เสื้อผ้าหน้าแพร หรือที่อยู่อาศัยได้รับความลำบาก หรือให้ความสะดวกสบายในหลายอันหลายอย่างสิสมควรนะ ต้องเบิ่งให้เป็นเด้อ คนธรรมะนี่เบิ่งเป็นอยู่ดอก อันนี้เป็นมิจฉาบ่เฮ็ดนำ แนะออกไป อันนี้เป็นสัมมาเฮ็ดนำ อันนี้บ่เป็นทั้งมิจฉา บ่เป็นทั้งสัมมาจั่งซี้ ก็พอเฮ็ดได้ก็เฮ็ดไปนะ นี่เด้อ คนธรรมะก็เป็นแบบนั้น อันใดที่มันขัดต่อผลแห่งมรรคผลนิพพานน่ะ บ่เฮ็ดดอก เป็นจั่งซั้น ฉะนั้นบอกหลายๆ คนที่หนักใจ มันขึ้นกับการสั่งสมมาแต่ปุเรภพชาติเด้ เหตุปัจจโย เหตุและปัจจัยทั้งหลายที่เจ้าของสั่งสมมา แต่ว่าอกุศลกรรมบางอย่าง หรือกุศลกรรมบางอย่าง ให้มาเกิดนำกันซื่อๆ เด้ เกิดเป็นพ่อเป็นแม่ ลุงป้าอาอาว พ่อปู่แม่ย่าแม่ใหญ่ พ่อใหญ่ เด้อ อันใดเฮ็ดได้ก็เฮ็ด อันใดเฮ็ดบ่ได้ ที่มันขัดต่อมรรคผลนิพพาน ถอยออกเลย จักว่าล่ะ จั่งซั้น คือตัวเฮาเองนั่นแหละ พ่อแม่ก็บ่ได้สอนธรรมะเฮาเด้ เฮาก็ยังดิ้นรนขวนขวายด้วยตนเองเด้ ว่าเพิ่นบ่รู้ สิไปโทษเพิ่นบ่ได้เด้อ เพิ่นบ่รู้ พ่อแม่ก็ดีนั่นแหละ เพิ่นก็บ่ได้รู้ แต่ว่าในความอันหนึ่งคือ คำว่ารักและเมตตาอันสูงสุดของคนทั้งโลกก็คือพ่อกับแม่นั่นแหละ ย้านลูกบ่ได้อยู่ได้กิน บ่ได้ดี บ่ได้มี บ่ได้เป็นนั่นนั่นนี่นี่ ย้านแต่ลำบาก นี่คือความเมตตาอันสูงสุดแบบโลกๆ ของเพิ่น มันเป็นแบบนั้น แต่มันก็ปนไปด้วยตัณหาและอุปาทานคือเก่านั่นแหละ บ่คือเมตตาของพระพุทธเจ้า พระพุทธเจ้านะ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น และความรักอันนี้ ความเมตตาอันนี้ ไม่ปรารถนาการครอบครองเพื่อสนองตัณหาแห่งตน แต่ว่าพ่อกับแม่เฮานั้นยังมีความปรารถนาการครอบครองเพื่อสนองตัณหาแห่งตน ถ้าลูกได้ดี ได้เป็นตำรวจก็เว้าอ้างบ้านอ้างเมือง เป็นครูก็เว้า เป็นทหารมียศถาบรรดาศักดิ์ก็เว้า เป็นอิหยังก็ซ่างที่มันโลกเขานิยมชมชอบถือหน้าถือตาก็เอามาอ้างเว้า เว้าอ้าง แม่นบ่ล่ะ นั่นแหละ ก็คือสนองตัณหาแห่งตน เป็นที่ยกย่องเชิดชูของตระกูล นั่น มันก็มีตัณหา เห็นบ่ มีความอยาก มีอุปาทาน มีความยึด เข้ามาเป็นเครื่องเคลือบแฝง บ่คือพุทธเจ้าเด้ พุทธเจ้าบ่ได้มีความอยากความยึดอิหยังมาเคลือบแฝง บ่ได้หวังการครอบครองว่าอันนี้คือลูกศิษย์กู หรืออันนี้คือผู้นั้นผู้นี้ บ่เด้ ลูกศิษย์พระโมคคัลลา ลูกศิษย์พระสารีบุตร ลูกศิษย์พระอัสสชิ จั่งซี้ เพิ่นก็ว่าลูกศิษย์ผู้นั้นผู้นี้เด้ เพิ่นบ่ได้ว่าลูกศิษย์เพิ่นไส แต่ว่าอาศัยธรรมจากที่ ที่พระองค์แสดงซื่อเด้ นั่นแล้ว จั่งซั้นแล้ว และฟังให้มันเป็น จั่งว่าแต่ละคนหาเงินมาได้ก็แบ่งออก แล้วก็อย่าหลงระเริงในว่าเจ้าของสิบ่ป่วย ว่าเจ้าของสิจะไม่แก่ ป่วย แก่ เวลาเฒ่าแก่ชราลงมานั่น มันหาบ่ได้ ก็เอาสิ่งที่ตัวเองฝากไว้ฝังไว้นั่น แต่การทำบุญทำทานก็ต้องมีเป็นธรรมดา ทานด้วยความเต็มใจ บ่แม่นทานด้วยหวังสิ่งใดสิ่งหนึ่งดอก จั่งถ้าผู้ใดฟังอยู่เรื่อยๆ ก็สิพอเข้าใจ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่ทานแลกของ บ่ได้ทำบุญแลกตัณหา บุญก็ต้องเป็นบุญแท้ๆ อย่าให้มันมีบาปเข้ามาปน ทำบุญมันบ่ละบาป มันบ่จักสัพพปาปัสสะ อกรณังกุศลัสสูปสัมปทา สจิตตปริโยทปนัง บ่ฮู้จักตัวนี้ เวลาเฮาทำบุญทำทานแล้ว จงละอกุศลออกจากจิต อกุศลคือความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง เอิ้นว่าบาปก็ถืกเด้ ความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ ทำบุญก็ให้มันสงบลงไปเลย เย็นในใจของเจ้าของไปเลย ไม่เร่าร้อน ไม่กระวนกระวาย ไม่มีความปรารถนา หรือเอิ้นเย็นในจิตในใจ คือใจมันสงบเย็น เย็นนี่บ่แม่นเย็นแบบหน้าหนาวเด้ บ่แม่นเย็นในร่างกายเด้ เย็นในความคิด รู้จักว่า จิตมันบ่คิดบ่นึก มันก็เลยเย็น ไม่เร่าร้อน ไม่กังวล นั่นแหละ บ่เร่าร้อน บ่กังวลในความอยากได้ อยากดี อยากมี อยากเป็นอิหยัง ถ้าผู้ใดฟังในคำสอนพุทธเจ้า ตรงกับความพุทธเจ้านะ บ่มีปัญหา เขาสิวางจิตในการให้ทานเป็น แหละ เป็นจั่งซั้น ถึงว่าแต่ละคน แต่ละคน เพราะว่าทุกคนนั่นน่ะ หนีบ่พ้นความแก่ ความชรา หนีบ่พ้นความเจ็บไข้ได้ป่วย หนีบ่พ้นความพลัดพรากจากสิ่งที่รัก หนีบ่พ้นจากความตายอยู่แล้ว ถ้าคนมีธรรมะแล้วก็พอวางใจไว้ได้ เวลาบ่ได้ดังใจ เวลาหลายๆ อย่างที่มันเกิดขึ้น มีอารมณ์กระทบกันอย่างรุนแรง พยายามนึกถึงความตายไว้มั่งเด้อ นึกถึงความตายไว้มั่ง มันสิเฮ็ดให้เฮาคิดออก คิดได้ในหลายๆ อย่าง มันสิเบรกใจเจ้าของไว้ได้นะ มันสิห้ามอารมณ์ หรือว่าเป็นเครื่องสกัดกั้นอารมณ์ไว้ บ่ให้มันเกิดมากเกิดบ่อย นั่นแหละ ถึงว่าพึงระลึกเอาไว้แน่ ความตายนี่เป็นตัวเป็นเบรกของใจได้อย่างดี แม่นเฮาสิโมโหอยู่แบบนั้น เอ้า ซ่างแม่งดอก มันตายแม่งเบิดแล้วเว้ย จั่งซี้ มันก็ยังเป็นเบรกอยู่เด้นั่น เบรกอยู่หน่อย เบรกอยู่ เบรก เรียกว่าเบรกได้หน่อย เบรกได้หลาย จั่งว่าให้พยายามตัวนี้นำ อย่าคิดเด้ว่าเจ้าของสิบ่ป่วย อย่าคิดเด้ว่าเจ้าของสิบ่เฒ่า บัดเฒ่ามา นั่งว่าชีวิตเป็นของบ่เที่ยง อย่าคิดเด้ว่าสิลูกเต้าหลานมันสิมาเลี้ยง คือบ่ต้องไปหวังพึ่งพาผู้ใดเลย พึ่งตนเองโลด พึ่งตนเอง พึ่งตนเองอย่างหนึ่งก็คืออันเกิดจากการพึ่งตนเองโดยการกระทำก็คือ เป็นผู้ที่มีมิตรสหายที่ดี อันเกิดจากการช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นี่ สิ่งทั้งหลายเหล่านั้นสิกลับมาแทนเฮาเองดอก โดยที่เฮาก็บ่อยากได้ดอก เข้าใจบ่ล่ะ การช่วยเหลือบุคคลผู้อื่น หรือว่าการให้ บ่ว่าสิให้ปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และตลอดทั้งการให้ความสะดวก ให้แนวทาง ชี้บอกแนวทาง บอกด้วยความบริสุทธิ์ใจ บ่มีแนวอื่นปน นี่แหละธรรมะตัวนี้สิจัดสรรเอง ความจริง ความซื่อสัตย์ สิจัดสรรขึ้นมาเอง บ่ตกทุกข์บ่ได้ยากดอก มันไปอยู่ป่าอยู่เขาผู้เดียวก็มีคนเอามาให้กินคือเก่าหั่นแหละ แล้วจึงบอกว่าปฏิบัติเถอะ ปฏิบัติให้ถึงใจบริสุทธิ์ดีแล้วนั่น บ่อึดแนวอยู่แนวกินดอก คือเขาเว้าว่าไปคานั่งสมาธิอยู่หั่น คาปฏิบัติหยังสิได้กินหยังบ่ นั่นคือเขาบ่ปฏิบัติ เขาเลยบ่รู้นะ เป็นจั่งซั้น บ่ต้องย้านนะ คนที่บ่มีผัวบ่มีเมียก็บ่ต้องย้านว่า ขอให้ตัวเองปฏิบัติดีเถอะหน้า บ่หาแต่บรรลุหยังดอก ไปเถอะ ขอมีความจริงใจ บริสุทธิ์ใจในการช่วยเหลือ แบ่งปัน ช่วยเหลือทุกด้านนั่นแหละ แบ่งปันทุกด้านนั่นแหละ เพราะว่าวิชาความรู้หยังต่างๆ ก็แล้วแต่ ด้วยความจริงใจไม่หวังสิ่งใดตอบแทน เขาได้ดีมาก อิจฉาเขาเด้ บางคนเป็นแน่ ถ้าบ่มีกูบ่ได้มีมื้อนั้นดอก วะ ทวงบุญคุณเด้นั่น แล้วก็ยกตนขึ้นมาเป็นคนสำคัญ แม่นบ่ล่ะ จั่งซั้น นั่นแหละคือหวัง หวังแม้กระทั่งการยกย่อง จั่งซั้น สิว่าหยังเวลาเจ้าของตกทุกข์ได้ยาก อันนั้นอันนี้บ่มี ไปยืมเขาหาเขาบ่มีคือกัน แต่ว่าเหลียวเบิ่งว่าคือเขามี ก็มีเด้เนาะ ด่าเขาได้บัด เนรคุณว่า เจ้าของหั่นเนรคุณเจ้าของเอง อยากบ่ คุณนี่ต้องได้มาด้วยความดี คุณนี่ต้องได้มาด้วยความบริสุทธิ์ อย่าเนรคุณตนเอง คือมันบ่มีสัจจะ มันบ่มีความจริงเด้ นั่นล่ะเอิ้นเนรคุณ เนรคุณเจ้าของเองนั่นแหละ ใส่คุณเจ้าของบ่เป็น จักบ่ล่ะ ปากเว้าอย่างหนึ่ง ซอยเหลือไปซื่อๆ แล้วบ่ได้หวังหยังดอก แต่ว่าใจมันมีหวังบ่ หรือในตอนนั้น ซอซอยได้ซอย บ่ได้หวังหยังคือกัน แต่ว่าบาดเจ้าของตกทุกข์ได้ยากมา กลับไปทวงบุญคุณนั่นแหละ เลยเอิ้นว่าเนรคุณ เข้าใจบ่ ปีหนึ่งต่อมา เจ้าของตกอับ คิดว่าผู้นี้กูเคยซอยเหลือ นั่นแหละเนรคุณ จักว่าไปทวงบุญคุณ เลยเอิ้นเนรคุณ มันบ่ได้ทำคุณด้วยความบริสุทธิ์ ฟังดีๆ เด้ ละเอียดดีอยู่เด้อ แนวหมู่นี้เด้อ นั่นล่ะ เอิ้นว่าเนรคุณเจ้าของเอง ตะกี้ว่าบ่ได้หวังหยัง บ่ได้หวังหยังจากเขา ซอยไปเรื่อยๆ แต่ว่าปีหนึ่งผ่านมา บัดนี้ที่ถึงเวลาตัวเองมันก็ไปขอความช่วยเหลือจากเขา บัดนี้ แม่นปากบ่เว้าก็ซ่าง ใจมันเว้า แม่นบ่ล่ะ เนรคุณเอ้ย ตะกี้กูนะ ซอยมันคักคือหยังวะ แม่นบ่ไปเว้าก็ซ่าง เลยเอิ้นว่าเนรคุณตนเอง เพราะว่าไปทวงบุญคุณ เฮ็ดคุณไปแล้ว แต่ว่าอยากได้เครื่องตอบแทน เลยเอิ้นเนรคุณตนเอง เข้าใจบ่ล่ะบาดนี้ บ่มีสัจจะ จั่งซั้น จั่งว่าแต่ละ ฟังดีๆ เด้อ คำว่าบริสุทธิ์ คือมันบ่มีแนวเปื้อนแนวปนเด้ ช่วยเหลือผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ผู้เป็นพ่อเป็นแม่เลี้ยงลูกอะ เลี้ยงเอาบุญซะ รู้จักบ่ เลี้ยงเอาบุญ เลี้ยงแล้วให้เกิดความสงบภายในใจของเจ้าของเอง โดยบ่ต้องหวังสิ่งใดตอบแทนเขาดอก เขาสิมาเลี้ยงหรือบ่มาเลี้ยงก็ซ่าง รู้จักบ่ล่ะ เลยเอิ้นว่าเลี้ยงแล้วเกิดความสงบภายในใจของเจ้าของเอง เลี้ยงเอาบุญ ลูกก็เลี้ยงเอาบุญคือกันเด้อ เป็นจั่งซั้น เรื่องพ่อแม่นั่นน่ะ นั่นแหละ เลี้ยงเอาบุญ บ่หวังสิ่งใดตอบแทนจากเขา บริสุทธิ์ใจ นี่ก็เป็นบุญอย่างหนึ่ง คือมันสิตัด มันสิละ มันสิวางออกจากความเป็นเจ้าของ ว่าลูกกู ว่าหลานกู ถ้าแม่นว่าแต่ปาก แต่ว่าใจบ่ว่านี่ นี่บริสุทธิ์ เข้าใจบ่นี่ จักสิมึงเข้าใจบ่ แต่ว่าโดยสมมุติซื่อๆ ดอกว่าลูกไผฮะ ลูกข้อยนี่แหละ แต่ว่าตัวนี้มันตัด มันว่างจากตัวใจเฮานี่ มันว่าง ก็ใส่โดยอัตลักษณะ หาชาติ หาตระกูล แม่นบ่ล่ะ ก็เลยว่าจั่งซั้น ลูกไผน้อ คือดีแท้น่ะ ลูกเจ้าบ่ แล้วก็แล้วไปดอก แต่เฮาบ่ได้ไปหวังเอาความดีว่าเขาสิมายกย่อง กูดีใจนำเขาย่องลูกกูเด้ เลี้ยงเอาบุญ เป็นจั่งซั้น โอ้ มันละเอียดดีเด้เนาะ ฟังดีๆ เด้ บ่ได้เลี้ยงว่าให้มันมาเลี้ยงแทนเด้ แล้วแต่แม่มันสิแบ่งใดได้เลี้ยงแล้วเนาะ เฮานี่เลี้ยงมาทานหลายคนแล้วเด้ บ่ได้เคยเรียกเอาหยังเด้ มีแต่ทานให้เลย เอาเงินให้พร้อม เอาข้าวให้นำ จั่งซั้นเด้ ทานมาสองแล้วเด้ เฮ็ดได้บ่ล่ะ ตัดสินยังเฮ็ดบ่ได้ ยังไปเอาอันค่าสินสอดเนาะ พวกเลี้ยงไว้ขาย อยากว่าพวกนี้ คือนางวิสาขาลาวเว้าเนาะ นางวิสาขาลาวเกิดในตระกูลเศรษฐีใหญ่ บัดนี้เขามาขอ บ่ทันได้แม่นมาขอ เดี๋ยว เริ่มต้นแรกซะก่อน เขานี่ตามหาผู้หญิงงาม ตามหาผู้หญิงหน้าตาสวยงาม แล้วก็มีชาติตระกูลชนชาติที่เสมอกัน โดยสมบัติเสมอกัน รูปร่างหน้าตาลักษณะเสมอกัน เขาก็ตามไป โอ้ย มันหายากแหละ คนจั่งซั้น คนงามขนาดนั้น เศรษฐีผู้นั้น ลาวก็บ่อยากได้เมียดอก ลาวก็บ่อยากได้ ก็เลยใช้กุศโลบายแนวใด ลาวไปปั้นหุ่นทองคำขึ้นมาบักงามเลย พวกพราหมณ์ทั้งหลายนะ กูสิไปหาจั่งไสแบบนี้นะ เอ้า แต่ละทำหน้าที่ไปตามหน้าที่นั่นแหละ ไปเร่ร่อนไปพุ้น จากสาวัตถีไปหาราชคฤห์พุ้นเด้ บ่ธรรมดาเด้ ไปฮอดประเทศอื่นพุ้นน่ะ ตายแล้ว มื้อหนึ่งก็เอาหุ่นอันนั่นแหละ เข้าไปตั้งไว้ ตั้งไว้ในศาลาพัก มันฮ้อน พวกนี้ก็อาบน้ำอยู่ นางวิสาขาไปอาบน้ำอยู่ในห้วย กับหมู่กับพวกนั่นแหละ พวกนี้ก็เมื่อยก็เอารูปนั้นตั้งไว้ จักว่ารูปปั้น ก็ไปอาบน้ำ เหลียวเบิ่งแล้ว โอ้ มันคือตรงกับหุ่นกูแท้ เดี๋ยว ตรงกับหุ่นที่ปั้นมาแท้ นี่บ่ ที่เฮาตามหาเห็นแล้วบัดนี้ พอดีเกิดครึ้มฟ้าครึ้มฝน ฝนตกอืออาอืออามาเด้บัดนี้ ฝนตกมา พวกคนใช้ทาสทั้งหลายนั่นแล่นหนีปะลาวเด้ ฟ้าวแล่นไป แต่ว่าลาวนั่นย่างมาแบบสวยงาม ย่างมาธรรมดา ธรรมดา คือบ่มีหยังเกิดขึ้นนั่นแหละ เขาไปพักแล้ว พวกหมู่พราหมณ์เลยถาม ทั้งหกเจ็ดคนเขานั่นแหละ บอกว่า แม่หญิง ฝนตกลมปานนั้นเจ้าบ่ย้านอันตรายบ่ ความอันตรายนั้นมีได้ตลอดนั่นแหละ ถ้าบุญกรรมมาถึงแล้ว แม่นสิอยู่จั่งใดก็ซ่าง แม่นสินอนอยู่ในห้องก็มีอันตรายได้เสมอกัน แต่ว่าอันตรายในปัจจุบันขณะนี้ ก็คือความอันตรายอันเกิดจากความกลัว รีบแล่นไป หนึ่ง ผู้หญิงวิ่งไม่สวยงาม เพิ่นว่า สอง ถ้าเกิดว่าในการวิ่งหรือการรีบ ทำความรีบร้อนนั่นน่ะ เกิดว่าสะดุดก้อนหิน หรือว่าเครือหญ้า ล้มลงไปแข้งขาหัก แข้งขาหักแล้วเป็นอันว่าหมดราคา ขายไม่ได้ นั่น เพราะตามธรรมดาแล้วนิยมชมชอบด้วย เพราะมารดาบิดานี่เลี้ยงลูกเอาไว้ขาย นั่นล่ะ มีอยู่คนบ่อยู่นี่ บ่ บางทีผิดกันนำค่าดอง เนาะ ว่าตัดสินเจ้าผิดกันอยู่บ่ ค่าดองบ่ลงตัว สูนฟึดฟัดฟึดฟัดอยู่นั่นน่ะ ที่ยอม ยอมเพราะว่ามันฮักกันเนาะ เอาแล้วก็แล้วไปดอก ว่า ดีละ เขาเลี้ยงซอย ว่าเด้ เนาะ จั่งซั้นก็มีเด้ บ่ธรรมดาเด้ เดี๋ยวพวกเลี้ยงลูกไว้ขาย จักบ่ล่ะ นั่นแหละ มันก็คือนางวิสาขาเพิ่นเว้านั่นแหละ ตามธรรมดาแล้ว สิ่งที่บ่สวยงาม ภิกษุวิ่ง ภิกษุวิ่งเนี่ย ก็เป็นสิ่งที่ไม่สวยงาม ไม่ควรกับกาลเทศะ บ่เหมาะสมกับสมณะสารูป สอง ช้างวิ่งก็ไม่สวยงามเด้ แม่นบ่ สาม ผู้หญิงวิ่งเนี่ย ก็ไม่สวยงามคือกัน สี่ พระราชาตัดสินโดยไม่พิจารณาไตร่ตรองไว้ก่อน นี่สี่อย่างเพิ่นว่าไว้ แต่เรื่องประกอบคือว่าตามธรรมดาแล้วมารดาบิดาย่อมเลี้ยงลูกหญิงเอาไว้ขาย นั่นแหละ เรื่องเล่าหานางวิสาขา พวกพราหมณ์ทั้งหลาย โห ปัญญาลาวก็หลาย ความสุขุมนิ่มนวลลาวก็หลาย สมแล้วที่ท่านเศรษฐีของเฮานั่นได้ปั้นหุ่นขึ้นมา ก็เลยว่า ก็เลยบอกกัน ผู้ข้ามาแต่ราชคฤห์ ที่เดินทางมาหาสาวัตถีก็เพื่อสิมาหาหญิงงามแบบนี้แหละ ส่วนพวกนางทาสที่แล่นไปก่อน บัดนี้เว้าย้อนหลัง พวกทาสที่แล่นไปก่อนนั่นน่ะ ไปเห็นหุ่นอันที่เขาตั้งไว้ เข้าใจบ่ล่ะ เอ้า บอกว่า แล้วก็เลยว่า อิหยังอัน เอาเจ้านาย มาจั่งใดคือมาเร็วแท้ ก็เลยเอามือไปตบก้นเบิ่ง เอ้า บ่แม่นตัวนี้นะ นั่นมันคือขนาดนั้นบ่นะ เนาะ แต่สิคืออยู่เด้ หุ่นขี้ผึ้ง คือเฮาเห็นนั่นแหละ คือหุ่นขี้ผึ้งลักษณะ คือเขาเจ้าปั้นหลวงปู่ไว้นะ ส่ำคนอีหลีนี่ คือหลวงปู่ฝั้นนั่นแหละ ไปกับหมู่พ่อใหญ่บุญ พ่อใหญ่บุญสองบุญสามบุญ พ่อใหญ่นวลพร้อม ไปนั่น ไปฮอดกราบปั๊บปั๊บปั๊บลง เพิ่นก็นั่งอยู่จั่งซี้เนาะ คือ เขาว่าเดี๋ยวตู้มาครอบ เพิ่นก็นั่งจั่งซี้เด้อซั่น คือสิยิ้มจักหน่อยนี่ กราบปั๊บปั๊บลง ไป เป็นจั่งใดน้อ ยาวพอ ว่าเด้ พ่อใหญ่บุญ ว่าคือสิอยู่สบายดีอยู่น้อ จั่งซั้น ถามไปถามมา เอ้า คือบ่เว้านำเฮาหึ คือบ่เว้าหึ ว่าซั่น หรือว่าเฮามาผิดแนวใดหึ ว่าไปเว้ากัน อันก็ โอ้ย มันบ่แม่น เพิ่นหุ่นเด้นั่น บ้า หุ่นก็เลย ขนตา ขนคิ้ว ขนหยังมีเบิด ขนแขน ขนหยังก็คือเบิดนั่นน่ะ มันบ่แม่น เพิ่นตายแล้วยังบ่รู้เรื่องติ ตะกี้เคย เพิ่นเคยพากันไปกราบ ตอนเพิ่นบ่ทันตายเด้น่ะ เพิ่นก็ได้ถาม แต่เก่าเพิ่นสิถามเด้ แต่ว่า โอ้ย พ่อใหญ่นวล แต่งพ่อใหญ่บุญจอกไว้ว่าให้มาถามเลขนี่ เพิ่นบอกแล้วเด้ คุยกันไว้ตั้งแต่ขึ้นรถสามล้อมาพุ้นตั๊ว บาดนี้เพิ่นคือบ่ถามเฮาหึวะ จั่งซั้นแล้ว มันคือก็สิแม่นตั๊ว จั่งว่าแม่หญิงมาถึงจั่งยามใดก็คือเห็นระนวยระนาดมาทีหลังพวกผู้ข้า หมายถึงนางทาสใส่ ไปตบก้น บัดมันแข็งติ มันบ่แม่น ไปตบก้นเป๊ะๆ นั่นล่ะ เอ้า บ่แม่นตัวนี้ว่าซั่น บ้า มาคือคักแท้นะ และพวกพราหมณ์ก็เลยเปิดเผยว่ามาตามหาคนในหุ่นนี่ ก็เลยถามพวกคนใส่นี่ เจ้านายเจ้าก็กับหุ่นนี่คือกันคักนะ นั่นแหละ เลยตกลงกัน นี่เว้าประกอบว่าสิ่งบ่สมควรสี่อย่าง อันนี้เป็นผญาหรือว่าเป็นอันคำสอนของนางวิสาขาเพิ่นดอก ก่อนเพิ่นสิย้ายไปอยู่นำอันเศรษฐีผู้นั้นน่ะ แต่ว่าลาวก็ไปเอาปู่ลาวนั่นแหละ ปู่ก็คือพ่อผัวนั่นแหละ พ่อผัวนับถือพวกนิครนเดียรถีแก้ผ้า พวกเปลือย พวกเปลือยนั่นนะ จนลาวเอาเป็นเข้าพระรัตนตรัยจนได้อยู่เด้ ลาวเก่งอยู่เด้ ลาวเก่งอยู่ แต่ว่าบ่เว้าถึงผัวว่าผัวนั่นเป็นบรรลุหยัง บ่ได้เว้าถึง อันนี้บ่ได้กล่าวไว้ หรือเฮาอ่านบ่ถึงบ่เห็นบุ แต่ว่าอ่านเบิดทุกเล่มแล้วเด้ล่ะ แต่ก็นอกออกจากหมู่นี้ โดยบันทึกต่างๆ อันเป็นที่มาต่างๆ ก็อ่านอีกเด้ ก็บ่เห็นนะ จั่งซั้น นี่พูดถึงว่าเด้อ พูดถึงว่า ประกอบซื่อๆ ดอก เป็นเรื่องประกอบ นั่นลืมแล้ว เราสิว่าหยังอีกบุบาด เป็นเรื่องประกอบ บุคคลทั้งหลาย เวลาเฮาอกหัก เวลาเฮาผิดหวัง ซอกซ้ำใจ บ่ได้ดังใจหมาย อย่าโทษไผใดๆ ทั้งสิ้นเด้อ เพราะสิ่งทั้งหลายทั้งปวงอะ ขึ้นอยู่กับเฮากระทำเอาเอง อย่าไปโทษดินฟ้าอากาศ อย่าไปโทษผีสางนางไม้เทวดา อย่าไปโทษใดๆ ทั้งสิ้น สมใจแล้วที่ตัวเองปรารถนาว่าสิมาเกิดเป็นนั่นเป็นนี่ อยากได้นั่นอยากได้นี่ สมใจแล้ว บาดนี้เฮาก็ว่าสมน้ำหน้า สมน้ำหน้า อย่าไปโทษว่าเป็นนำผู้นั้นหลอก ผู้นี้หลอก อันเป็นนำอันนั้นแหละ กูบ่ได้อันนี้ อันนี้นี่แหละ เขาบ่ดีจั่งซั้นสิ ตัวเองนั่นเด้บ่ดีเนาะ แต่ดีมาเกิดเฮ็ดหยังซั้นเนาะ ก็จั่งซั้นตั๊ว นั่นแหละ รู้จักความลับของตัวเองแน่เด้อ มาเกิดก็มาเกิดด้วยเหตุ คือตัณหาและอุปาทานแห่งตนเอง ที่มาเกิดเป็นพ่อเป็นแม่ เป็นผัวเป็นเมียกัน ก็เป็นเพราะว่าตัณหาอุปาทานตัวเอง บ่มีสิ่งศักดิ์สิทธิ์ บ่มีพระเจ้า บ่มีพระพรหม บ่มีอันใดทั้งสิ้นที่มาดลบันดาลให้เฮามาเกิดนะ ตัวเองมาเกิดเอง ฉะนั้นอย่าโทษใคร ตัวเองก็ต้องเฮ็ดให้ตัวเองนั่นบ่มาเกิดเองคือกัน เพราะว่ามันบ่มีผู้ใดเฮ็ดให้ได้ มาเกิดเองก็ต้องบ่ต้องเกิดเอง เข้าใจว่าล่ะ หยุดเกิดเอง นั่นแหละ และสิ่งที่พระพุทธเจ้าทุ่มเทมาตลอดทุกภพชาติ สั่งสมประสบการณ์มาเรื่อยๆ เรื่อยๆ จนว่าในชาติสุดท้ายแล้ว บารมีเต็ม หมายถึงครบเบิดทุกอย่างแล้ว บารมีเต็ม แม่นบ่อยากเป็นก็เป็นคือเก่า พระพุทธเจ้า อาจสิลืมไปแล้วตั้งแต่พระทีปังกรทำนายให้ แต่ว่ามันไหลมาเรื่อย ไหลมาเรื่อย ไหลมาเรื่อย บัดสิเป็นก็เป็นคือเก่า นั่นแหละ จั่งว่าให้ทำปัจจุบันในวันนี้ให้ดีที่สุด เพิ่นมาแก้ปัญหาให้ออกจากทุกข์โดยสิ้นเชิงเด้ บ่แม่นว่ามาแก้ปัญหา หาความร่ำรวยให้ไผ บ่แม่นว่ามาเฮ็ดให้ผู้ใดอยู่ดีกินดี มีเกียรติยศและศักดิ์ศรีทรัพย์สินเงินทองเด้ นะ ปัญหาอย่างใหญ่เลยคือการเกิด การเกิดมันเป็นทุกข์ ก็เลยบอกว่าเพิ่นมาแก้ปัญหาทุกข์โดยสิ้นเชิง แก้ปัญหาการบ่เฮ็ดให้สัตว์เกิดเด้ แต่ว่าสัตว์ทั้งหลายเหล่านั้นจะต้องเฮ็ดเอาเอง เข้าใจบ่ล่ะ คิดเบิ่งคักๆ โลดนะ แบบเตือนสติแต่ละคนหลายๆ แน่ บ่มีเทพเจ้า บ่มีเทพใดๆ ทั้งสิ้น เทพฤทธิ์ เทพเจ้า เทวดา อินทร์ พรหม พระเจ้า ใดๆ ทั้งสิ้น สิมาเสกสรรดลบันดาลให้พวกเฮาเป็นไปตามนั้นตามนี้ บ่มี เฮามาเกิดเองโดยตัณหาของเฮาเอง ความอยากของเฮาเองเด้ อยากได้นั่นอยากเป็นนี่ของเฮาเองเด้ เฮาจั่งมาเกิดจั่งซี้ ฉะนั้นอย่าโทษสิ่งใดเลย ให้เห็นความจริงตัวนี้นำแน่ อย่าโทษ แต่ธรรมะพระพุทธเจ้านี่ แก้เหตุใหญ่มันเลย คือการบ่กลับมาเกิดอีก นั่นสิ้นทุกข์ ผู้ใดบ่อยากทุกข์ก็อย่าเกิดตั๊ว เพราะความเกิดมันเป็นทุกข์แหม แม่นบ่ล่ะ จั่งซั้นแล้ว คิดเบิ่งดีๆ เด้อบาดนี้ บารมีของพระองค์ 30 อย่าง 30 ทัศ เต็มทั้งเบิดเลย แต่ว่าขุมทองกับขุมทองสี่ขุม ในขุมทองสี่ขุมนั่น กว้างกิโลหนึ่ง ยาวกิโลหนึ่ง ลึกกิโลหนึ่ง พอแต่ดึงเอาก้อนนี้ปั๊บ ปลงใหม่ปั๊บโลดแหม หลุมขุมเดียวมันก็บ่เบิดเด้นั่นแหม แม่นบ่ซั่น ปลงใหม่อยู่ตลอด ตลอดอายุพระชันษา 80 ปีนี่ เอาแต่ทองขุมเดียวนั่นก็พอแฮงแล้ว แต่ว่ามันสิแหย่กัน ถ้าแม่นนั่นก็เลยไว้มีสี่ขุมไว้ เข้าใจบ่ล่ะ แต่ว่าพระพุทธเจ้าแจกทองเด้อจั่งซี้ มันก็หุ้มมาเบิดโลกนี่แหล้วเนาะ เพิ่นเป็นห่วงปัญหาปากท้อง ย้านบ่มีอยู่บ่มีกิน พากันมาเอา นี่ก็มาเบิดโลกนั่นแหล้ว ก็เลยมีขุมทองไว้สี่ขุม ก็สิเต็มเบิดซุขุมนั่นแหละเนาะ แต่ว่าเอาแล้วกับเอาแล้ว เอาแล้ว มันก็ปลงใหม่ ปลงใหม่ ปลงใหม่ เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าพระพุทธเจ้าบ่แม่นสิ่งศักดิ์สิทธิ์ บ่แม่นสิ่งที่ว่าสิมาดลบันดาลให้ผู้ใดรวยเด้ เข้าใจบ่ล่ะบาดนี้ และทุกคนที่ไปหลงงมงาย ไปกราบขอบารมีพระองค์นั้น ไปกราบพระองค์นี้สิรวย ไปกราบพระองค์นี้สิถูกหวย หรือดลบันดาลโชคลาภอิหยังให้ แม่นบ่ล่ะ นี่บอกเตือนไว้ แล้วก็เปรียบเทียบว่าพระพุทธเจ้านี่เป็นที่หนึ่งอยู่แล้ว พระสงฆ์สาวกนิดหน่อยหนึ่งเด้ ถ้าสิเว้าเรื่องเปรียบเทียบใส่กันแล้ว เพิ่นเป็นต้นฉบับเด้ มีหยังเพิ่นก็มีกว่าหมู่อยู่แล้ว แต่ญาณของเพิ่นก็บ่แม่นญาณแปดอย่างธรรมดา ของเพิ่นมันโสรสะหรือ 16 ญาณ ญาณ 16 สัพพัญญุตญาณนี่แปลว่ารู้ทุกอย่างเด้นั่นนะ แล้วก็บ่มีอย่างใดเลยที่เพิ่นบ่รู้ เรียกว่าอนาวรณญาณ บ่มีผู้ใดมากั้นความรู้ของเพิ่นได้เลย เมื่อเพิ่นปรารถนาสิรู้ รู้ได้เบิด อนาวรณญาณจั่งซี้ สัตตานังนานาธิมุติการจั่งซี้ รู้อุปนิสัยของหมู่สัตว์ทั้งหลายว่าสิ ผู้นี้สิบรรลุหรือบ่บรรลุ รู้ นี่เห็นบ่ล่ะ ขนาดนั้นเด้ นิพเพธิกญาณ รู้ทุกเครื่องเจาะแทงกิเลส เพื่อให้ถึงพระนิพพาน นิพเพธิกญาณนั่น จั่งซี้แล้ว บ่ได้มีทั่วไปแก่หมู่สาวกเด้ อันที่เว้ามานี่ แม่นบ่ซั่น หรือว่ามีอยู่บ่ สูอย่าเว้าดอกว่า หรือว่ามีอยู่บ่ซั่น จักสิถามไผสึกเหลิงอยู่ จั่งซั่นแหล้ว มันบ่ได้มีเด้ นั่นแหละ ถ้าว่าจั่งซั่น ถ้าเพิ่นสิมาแก้ปัญหาปากท้อง คือพวกเฮาพากันไปเชื่อ ไปหาแมงสะงอบมาบูชา เพื่อใส่แมงสะงอบดลบันดาลโชคลาภ อันนั้นอันนี้ให้ รู้จักบ่แมงสะงอบ บักน้อยๆ อ้วนๆ มีขี้โผล่ฮอดๆ ขึ้นมา มันกินหลายบักห่านั่น แล้วก็มีงวงขึ้นมาพร้อมอะนะ พระพิฆเนศ คเนศ เทพกาลี โอ้ย เทพผีแมงยังก็สิเป็นตาตีมึงกึ่งอยู่ เขาเฮ็ดไว้ก็เลย คือปีศาจนี่ เอาหัวมนุษย์ห้อยไว้ นั่นมะ เทพที่เมตตาหาแม่มึงบอกจั่งซั่น ฆ่าคนจั่งซั่นเนาะ นั่นแหล้ว บุ บ่จักคำสิเว้า คนมันงมงายขนาดนั้นนะ ท้าวเวสสุวรรณก็คิดเอาเด้ เวสสุวรรณจริงมันมีอยู่เด้บาดนี้ มีอยู่ เขาบ่มาสนใจคนมีตัณหาดอก ถ้าผู้ใดปฏิบัติธรรมสมควรแก่ธรรม เขาเบิ่ง ถ้าปฏิบัติธรรมสมควรแก่ธรรมเด้อ นั่นแล้ว นี่จั่งบอกว่าถ้าพุทธเจ้าสิมาแก้ปัญหาปากท้อง ทองเพิ่นก็มี สี่ขุมนั่น มาเด้อ ผู้ใดทุกข์ผู้ใดยากมาเอาเด้อ มันก็แก้ได้ซั่นตั๊ว แต่ว่าเพิ่นคือบ่ให้เอา นั่นแหละ นี่ ผู้ใดมีปัญญา เจาะลงไป แทงลงไปหาเบิ่งดูนี่ ผู้ใดมีปัญญาแทงลงไปดู ทรัพย์สมบัติก็มี สิ่งที่เพิ่นถิ่มก็คือสิ่งที่คนทั้งหลายแสวงหา คืออำนาจ อำนาจที่ใหญ่ที่สุดก็คือจักรพรรดิเด้ พระเจ้าจักรพรรดิเด้ มันบ่แม่นจักรพรรดิญี่ปุ่นคือเดี๋ยวนี้เด้ จักรพรรดิอังกฤษ อยากใหญ่หลาย โอ้ย เขียนมาหาจังซั่นซื่อๆ มันบ่ได้คือพระเจ้าจักรพรรดิอีหลีเด้ เพิ่นมีช้างแก้ว ม้าแก้ว นางแก้วเด้พวกนั้น ขุนพลแก้ว ขุนคลังแก้วเด้ เพิ่นมีนั่นน่ะ จังซั่นแล้ว รองเท้าก็แก้วอีก แล้วก็อันอีหยัง ดาบมันนะ เขาเอิ้นหยังวะ พระขันแก้วอีกเด้ ลูกแก้วอีก พุ้นน่ะ บ่แม่นลูกแก้วขอรอแกแล เขาบ่ตั๋วคนนำนาคเด้ บ่แม่นลูกแก้วขอรออันนั้นเด้ บ่อึดเด้ อยู่ประเทศเฮาก็เลย พุ้น มุกดาหาร ตลาดอินโดจีน เจ้าสิเอาจักรถ 10 ล้อ พวกเขาเอาไปตั๋วขายอยู่นั่นนะ เฮ็ดอ่างน้ำขึ้นมาก็ลูกแก้วพ่อหม้อพ่อแม่ใส่ แล้วก็ไฟสีใส่ แล้วก็เฮ็ดพ่นน้ำ แล้วพากันไปบูชา โอ้ย กะซ่างเด้คน เพราะว่าคนแปลว่าวุ่นอยู่แล้ว แต่ว่าถ้าหมู่ภิกษุนักบวชเฮ็ดนี่ เฮาสมควรที่สิตำหนิหรือว่าบอกกล่าวตักเตือนซึ่งกันและกัน ถ้าฮู้ว่าผิดเฮ็ดคืน มันก็บ่ยากเลย มันก็แก้ได้ทั้งเบิดนั่นแหละนะ จะไปหาตั๋วเขาหลาย ถ้ามันได้อีหลีเจ้าของก็เฮ็ดเอาเองหั่นตั๊ว ผู้ไปบูชาเอาแหม คือบ่คิดพ้อหม่องนี้แหน่เนาะ ถ้ามันได้อีหลี เฮ้ย เขาคือเอามาขายนอเนาะ เขาคือบ่ว่าเอาของเขาเหรอ เขาคือบอกเฮาอธิษฐานเอาเด้อ เลี้ยงด้วยน้ำเผิ้งแหน่ เลี้ยงด้วยอันนั้น เลี้ยงด้วยอันนี้ บูชาด้วยน้ำแดง น้ำเขียว น้ำดาก นั่นแหละเนาะ เขาคือบ่เฮ็ดเอาเองนอ ก็คิดออกนั่นแหละเว้ย มันชั่วหลาย ก็อีหลีนั่นแหล้ว แม่นบ่ซั่น คือบ่คิดออกเอา นั่นแหละ ถ้าเพิ่นสิ พุทธเจ้าเฮา ถ้าเพิ่นสิแก้ปัญหาปากท้อง ขุมทองเพิ่นก็มีทั้งสี่อยู่แล้ว ละคำว่าสิหายศถาบรรดาศักดิ์หรืออำนาจให้ผู้นั้นผู้นี้โดยความสมหวัง เพิ่นถิ่มสิ่งเหล่านั้นมาแล้ว พ่อใหญ่ที่สูงสุด คือพระมหาจักรพรรดิ พระเจ้าจักรพรรดิเด้ ใหญ่สุด เที่ยวรอบโลกไปได้ชั่วพริบตาเดียว ขี่ช้างแก้วไปเลยก็ได้ บ่ขี่หยังก็ใส่รองเท้าแก้วนั่นแหละ เข้าจักบ่ล่ะ รองเท้าแก้วก็ได้ ช้างแก้วก็ได้ ม้าแก้วก็ได้ เวลาสิให้ไปรบจั่งซี้ ขุนพลคนผู้เดียวนั่นน่ะ ชนะขุนพลแก้ว หรือขุนพลแก้วนั่นน่ะ 1 ต่อแสนคนเด้ มีความเก่งกล้าสามารถ 1 ต่อแสน หมายถึงทหารขุนพลแก้วนั่นน่ะ ลูกแก้วคือผู้ทำงานแทนพ่อได้ หมายถึงลูกอีหลีนั่นล่ะบาดนี้ นางแก้วก็สติปัญญาเป็นเลิศเด้ บ่ว่าสิเรื่องทำอาหาร ยามร้อนก็กอด ยามร้อนก็กอดเย็น เข้าใจบ่ล่ะ ยามหนาวก็กอดอุ่นเด้นางแก้ว เพิ่นน่ะ เป็นตาเอาอยู่ ยามร้อนก็กอดเย็นเด้อ ยามหนาวก็กอดอุ่นเด้นางแก้ว เมียนั่นแหละ เราเอามาจากทวีปละหนึ่ง หรือสิเอาทั้งเบิดก็ได้ นั่นละอำนาจ ยังว่าอำนาจเนาะ เวลาเขาบ่ได้ไปบังคับข่มขืนผู้ใดอีก ไผก็อยากเอาให้ตั๊วเนาะ เก่งคักปานนี่ทั้งหล่อ แม่นว่าซั่น แต่แพ้เฮาอยู่ รูปร่างหน้าตาเพิ่นก็ดี สมดุลเบิดทุกอย่างนั่นแหละ นั่นแหละ เอิ้นว่าพระเจ้าจักรพรรดิแท้ๆ ม้าแก้วสามารถไปรอบโลกได้ภายในพริบตา ช้างแก้วรอบโลกภายในพริบตา รองเท้าแก้วก็ไปในพริบตา แล้วก็มีพระขันแก้วอีก พระขันแก้วนี่ แค่ฟันภูเขามันก็แตกทั่ว มันก็บึ้มลงเลยเด้ นั่นแหละ สมัยของพระเจ้าจักรพรรดิเป็นจั่งซั้น ส่วนนางแก้ว เอา มื้อนี้กูสิไปนอนอยู่โลกนั่น อุตรกุรุทวีป ไปนอน ก็ไปนอนนำพวกนางแก้วพวกนั้น ไปถึงฤดูหนาวมันก็อุ่นเอง แต่ถึงฤดูร้อนมันก็หนาว มันก็ร้อน มันก็เย็นเองเด้ นั่นแหละ จั่งซั้นแหล้ว อุตรกุรุทวีป อยู่ทางเหนือของโลกน่ะ ชี้ไปทางเหนือนี่โลด ปุพเพวิหทวีป ทางตะวันออกทางใต้ เฉียงใต้ นี่จั่งซั้นแหล้ว แหล อมรโคยานทวีปก็ไปทางตะวันตกเฉียงใต้ โลกเฮาอยู่นี่ นี่ชมพูทวีป ไปจั่งซั้นแหละ เห็นไหม จักรพรรดิ เห็นบ่นี่ สูงสุด ใหญ่สุด มีอำนาจสูงสุด ก็คือพระเจ้าจักรพรรดิ หนึ่ง เพิ่นถิ่มอำนาจอันสูงสุด เพราะบ่ได้เป็นไปโดยธรรมชาติ บ่เป็นไปโดยธรรมะ คือเพิ่นอยากถิ่ม คำว่าธรรมะก็คือความจริงของสิ่งทั้งหลายทั้งปวง มีความแปรปรวนผันไปเป็นธรรมดา แตกดับเป็นธรรมดา สิ้นไปเสื่อมไปเป็นธรรมดา เพิ่นให้เห็นตัวนี้ บ่มีสิ่งใดจีรังยั่งยืน เห็นบ่ ฐานะมั่นคง การงานมั่นคง อาชีพมั่นคง ชื่อเสียงมั่นคง มันบ่มี แม่นบ่ล่ะ สิ่งที่ว่าสูงสุดแล้วก็คือจักรพรรดิ มั่นคงปานใดนั่น กว่าหมู่เบิดอีก แต่ว่าเพิ่นก็ยังถิ่ม นี่ อำนาจก็ถิ่ม แล้วพวกที่อันอ้างคำว่าพุทธคุณแหม พุทธคุณ เฮ็ดให้มีอำนาจว่าซั่น เบิ่งพระพุทธเจ้าถิ่มบักใหญ่พุ้นเนาะ กษัตริย์โดยมนุษย์ ก็คือเจ้าสิได้เป็นพระเจ้าแผ่นดินในกรุงกบิลพัสดุ์ ในประเทศนั้น แต่นี่กษัตริย์โดยจักรวาลเด้นี่ ในโลกทั้งสี่นี่ แน่ คือมหาจักรพรรดินั่นเอง ถิ่มอำนาจอันสูงสุดอีก ถิ่มให้เบิ่งเลยนี่ บัดนี้นางสนมในโลกมนุษย์ บัดนี้ในตอนนี้ 74,000 คน 74,001 คน คือนางพิมพาเป็นหัวหน้าใหญ่ เป็นผู้ใจกว้างกว่าหมู่ จั่งซี้แล้ว ถิ่มให้เบิ่งเลย ลูกน้อยออกมาในมื้อเดียวนั่นแหละ ก็ยังถิ่มให้เบิ่ง ราหุลไปว่าห่วง จักว่าล่ะ จั่งซั้นแล้ว ราคาทาสบริวารมันเป็นเท่าใด เป็นล้านๆ บัด ในคนประเทศนั้นๆ นะ แม่นบ่ซั้น จั่งซั้นแล้ว เพิ่นเฮ็ดให้เบิ่งแล้ว บัดนี้พวกไปอ้างว่าพุทธคุณทางมีอำนาจเด้จั่งซี้ พุทธเจ้าถิ่มนะ แล้วคำว่าพุทธคุณมันบ่ได้แปลว่าสิเอาอันขี้เกียมสองหางสามหางขี้เกียมเซิงกัน ไปว่าพุทธคุณทางรวยเด้ ทางโชคลาภเด้ นี่ มันตั๋ว เข้าใจบ่ล่ะ ถ้ามันรวยดี มันก็ว่าเอาเองของมันตั๋ว มันจะมาขายคนเฮ็ดหยังเนาะ แม่นบ่ล่ะ จั่งซี้แล้ว นั่นแหละ คิดเบิ่งดีๆ เด้อ พวกเฮาเจาะ พวกเฮาแทง เคยมีความเห็นเรื่องนี้มาเปรียบเทียบบ่ล่ะ มีเปรียบเทียบบ่ คือไปอ้างพุทธคุณทางเมตตามหานิยมเลยจั่งซี้ คำว่าพุทธคุณก็อิติปิโสภะคะวาอะระหังสัมมาสัมพุทโธ พระพุทธเจ้าเป็นผู้รู้ผู้ตื่นผู้เบิกบาน เป็นผู้ตรัสรู้ชอบได้โดยพระองค์เองเด้ ขี้เกียมมันสิพุทธคุณมาแมกแต่ทางใด จริงๆ เด้นี่ แนวมื้อนี้ก็เลย ที่เขาเอาขี้เกียมแล้วมาว่า จิ้งจกนะแหม ภาคกลาง รู้จักว่าเดี๋ยวนี้ บ้านนอกนี่ จิ้งจก รู้จักจิ้งจกเซิงกันบ่ นั่นแหละว่าเมตตามหานิยม พุทธคุณด้านเมตตามหานิยมนะ โอ้ย นี่อ้างว่าพระพุทธเจ้ามีพุทธคุณนะ มันบ่แม่นเด้อ แต่ถ้าสองหางเด้ โชคลาภวาสนา พุทธคุณทางโชคลาภวาสนา เบิ่งดูมันอ้าง ก้อนหินก็หล่อกะแหละ ได้มานำถ้ำนำภู ก็ว่าพุทธคุณเด้ อ่านเบิ่งแหน่เด้อ คำแปลของอิติปิโสภะคะวาอะระหังสัมมาสัมพุทโธ วิชชาจรณะ เป็นผู้รู้แจ้งเด้ วิชชาจรณะ วิชชาจรณะสัมปันโนนั่นน่ะ เป็นผู้รู้แจ้ง เป็นผู้รู้ความจริงเด้นั่นน่ะ บ่แม่นว่าสิเอาไปเป็นพุทธคุณ บ่แม่นว่าสิเอาไปเฮ็ดให้ผู้ใดรวย เฮ็ดผู้ใดมีโชคลาภ บ่แม่นว่าสิเอามาผู้ใดนิยม บ่แม่นว่าสิเอามาเสกเอายศถาบรรดาศักดิ์ให้ไผ เบิดทุกอย่างที่เขาหาว่านั่นแหละ เข้าใจบ่ล่ะ ที่เขาหาว่าอันนี้พุทธคุณทางนี้ พุทธคุณทางนี้ สักเสือหัวขาด ก็ว่าพุทธคุณทางอิหยัง ทางเหนียว เหนียวติมันหัวขาดอยู่นั่นน่ะ แม่นบ่ล่ะ สักเสือหัวขาด สักเสือเผ่น สักลิง แม่นบ่ซั่น ว่าพุทธคุณทางอัน เขาเอิ้นอิหยัง ตีบ่แตก หรือว่าคล่องแคล่วว่องไวไว้เด้ ลิงนี่บ่ตีบ่แตก นี่มันมาเคลือบแฝงว่าพุทธคุณทางนี้ พุทธคุณทางนี้ เข้าใจบ่ล่ะ ที่เฮาสิทำความเข้าใจบ่ ว่าเฮาเดินตามพระตถาคตเดี๋ยวนี้ เฮาบ่ได้ไปเดินตามแนวจั่งซั้นเด้ แล้วเฮาก็พิสูจน์ด้วยตัวเฮาเอง เฮาก็รู้แล้ว รู้แจ้งด้วยตนเองคือกัน เพราะว่าเดินตามเพิ่นได้จั่งรู้ ใช่บ่ล่ะ จั่งซั้นแหละ บ่แม่นพุทธคุณทางนั้นทางนี้ โดยเอาขี้เกียม เอากับแก้ ขี้เกียมคือจิ้งจก รู้จักบ่ ขี้เกียมคือจิ้งจก กับแก้คือตุ๊กแก เซิงกันไปแปลเอาเอง รู้จักบ่ล่ะ จั่งซั้น แต่มันรู้จักดักเซิงกันก็เลย เอาอีหลีแม่ มันมีจั่งซั้นอีหลีแม่ มันเอามาตั๋วขายแม่ งูจั่งซี้แม่ เฮาบ่ได้ว่าพญานาคว่าหยังนี่ หยังเด้ ว่างูโลดเด้ นกขุ่มจั่งซี้ นกขุ่ม แล้วก็นกขี้ถี่ นกถืดทือ ก็เอามาเป็นว่าพุทธคุณทางหากินเก็บทรัพย์ได้มากพะนะ โอ้ย เข้าใจคำว่าพะนะบ่ พะนะนี่แปลว่า เอ้ย พวกงมงายเอ้ยนะ ปลาตะเพียนจั่งซี้แหม มันมีแต่ปลาหมอคางดำแล้วเดี๋ยวนี้ จั่งซั้นแล้ว ก็อ้างว่าพุทธคุณเด้นี่ ปลาตะเพียนสิพุทธคุณมาแต่ทางใด ฟังดีๆ เด้อ ไผก็ดี งูก็พุทธคุณ เหล็กไหล อันเขาเอิ้นขี้เชื่อมดอก ขี้เชื่อมเด้ เหล็กไหลนั่น รู้จักบ่ล่ะ ที่พุทธคุณมาทางใดบ่ซ่างซั้น มันบ่ได้เกี่ยวกับพระพุทธเจ้าเลยนั่นน่ะ คนอ้างนามของพระพุทธเจ้าไปใส่ซะเลย เอิ้นพระพุทธคุณ แปลดีๆ เป็นผู้ตรัสรู้ชอบโดยพระเอง โดยพระองค์เอง เป็นผู้รู้ผู้ตื่นผู้เบิกบาน รู้แจ้งโลกแล้ว เป็นครูของเทวดาและมนุษย์ เป็นบุคคลผู้ควรกระทำตามเด้นั่นน่ะ นี่ต่างหากเด้ คำแปลมันเด้อ อันนั้นมันบ่แม่นเด้นั่นน่ะ บัดนี้กะลาหมากเผ้า รู้จักกะลาบ่ กะโปนั่นน่ะ รู้จักกะโปไหม พวกคนภาคกลางนั่นน่ะ กะโปก็คือกะลามะพร้าว กะโปตาเดียว ก็ว่าพุทธคุณ โอ้ยเนาะ นี่เป็นว่าล่ะ อ้างนะโม อ้างพุทธคุณเข้าไปใส่ว่าให้เพื่อนได้ขายของเด้ เอา ที่เว้ามานี่มันมีเบิดเด้นี่เนี่ย มันบ่ได้เว้าเอาเด้ อีแข่ รู้จักอีแข่บ่บัดนี้ อีแข่ก็โชคลาภ โอ้ย มันสิกินเจ้าของยังบ่รู้เรื่องอยู่ มันหังบ่มีลิ้นซ้ำ สวบเบิดทุกอย่าง เนาะ อีแข่ ขี้เข็บไหม รู้จักขี้เข็บบ่ ขี้เข็บหรือแมงงอด มีเบิดนั่นแหล้ว ขี้เข็บ ตะขาบนั่นน่ะ ขี้เข็บก็เลย แมงงอดกับแมงป่องนั่นน่ะ เอา มีเบิดเด้ที่ว่ามานี่ เฮ็ดยันต์นั่น เฮ็ดยันต์นี่ กันนั่น กันนี่แหม เดี๋ยวจั่งซั้นแหล้ว ยันต์แปลว่าหยัง ก็ยังบ่ฮู้อีก เครื่องบูชาและป้องกันในยันต์ จะไปป้องกันหาหยัง มีแต่สติเท่านั้นแหละป้องกันเจ้าของได้เนาะ นี่แหละสตินี่กำลังบอกเรื่องของสติอยู่นี่ สติระลึกนึกถึงความจริงเนี่ยเด้อ ไผก็ดี จะพากันเป็นบ้า เป็นงมงายแนวนั้นหลาย ก็คิดถึงความเป็นจริงแน่ เอาเห็นเห็นนี่ คนที่เฮ็ดแนวพวกนั้นขายนั่นนะ หรือพวกภิกษุนักบวช บวชเข้ามาแล้วก็มาอ้างอันนั้นอ้างนี่ เฮ็ดแนวพวกนี้ขาย เบิ่งดีๆ เด้อ ถ้ามันได้อีหลีมันบ่ขายดอก แล้วมันก็เฮ็ดเอาผู้เดียวมันเลย มันบ่บอกไผ มันสินั่งอธิษฐานเอาของมันอยู่ผู้เดียวนั่นแหละ มันบ่มีเวลาไปเฮ็ดให้ไผเด้ เนาะ แม่นบ่แท็กซี่ กูได้อีหลีนี่ กูก็บ่สนไผแล้ว กูก็เฮ็ดเอากองจุ่มกึ่มจุ่มกึ่มมาแล้วนะ รู้จักกองจุ่มกึ่มบ่บัดนี้ หรืออะยะ กองจุ่มกึ่มแปลว่าเยอะแยะมากมาย อะยะก็เหมือนกัน กองจุ่มกึ่ม อะยะ นี่นะ รู้จักก่อนละบาด ทั้งคืนแล้ว เรียนเอาเด้อ นี่ภาษากลางของโลก นี่เฮากำลังให้สติแต่ละคน ให้รู้ ให้ตื่น จากความไม่รู้ จากความงมงาย เป็นจั่งซั้น เว้าบ่เบิดเด้ ฮากไม้ ง่าไม้ นั่นว่าล่ะ ก็เอามาเด้ ต้นจันทน์หรือต้นยมก็มาแกะสลักบักน้อยๆ นั่นอีกแล้ว ตั้งปังเราใส่หลอดไว้ มันจะออกมาซอยใส่ได้ ต้องเอาน้ำใส่มัน เนาะ ลักยม ว่าเด้ โอ้ย นั่นแหละ พวกฟังอยู่น่ะ ฟังดีๆ แล้วคิดตามความเป็นจริงเด้อ ถ้าเขาได้จริง มันเป็นจริง เขาบ่ขาย แต่เขาบ่มีเวลามาเฮ็ดให้ไผขายอีก เขาสิเฮ็ดเอาของเขาเลย กองจุ่มกึ่มจุ่มกึ่มขึ้นเลย แม่นบ่ล่ะ และพวกสะเดาะเคราะห์ก็คือกัน ทุกอย่างเลย พวกสะเดาะเคราะห์ พวกดูโงเ่ง พวกดูฤกษ์ดวงยามหยังก็แล้วแต่ พวกดูวันเกิด พวกดูอันเลขจังซี่ เลขประจำดวงจังซี่ก็บ่มีเด้อ และอยู่นี่ก็บ่มีคือกัน หมายเลขละโทรศัพท์จังซี่แหม เนี่ย มันตั้งปรุงแต่งขึ้นมาเพื่อสิขายของเด้นั่นนะ จังซั่นแหละ เอา คิดเอา ไปก็ดี เลขดีจังซี่ อีมันขายมันบ่ได้ดีจักเม็ดเด้นั่นน่ะ รู้จักบ่ล่ะ รู้ตั๋วเด้ หลอกลวงเด้ ไปจังซั่นตั๊ว ตั้งศาลนั่น ตั้งศาลนี่ เพราะฉะนั้นมันไปซอยหยังเนาะ จังซั่นน่ะ นี่เฮาหมายเอาเดินตามพระตถาคตอย่างเดียวเด้ บ่ได้สนได้อย่างอื่น ก็เลยบอกแต่ละคนให้รู้แจ้งแน่ ภิกษุนักบวชเฮ็ดนี่เฮาตำหนิ ตำหนิโดยพระวินัยเด้ คนที่เฮ็ดก็เฮ็ดไปตั๊ว มันเป็นอาชีพพวกเจ้าแหมเนาะ เพราะคนในโลกนี้คนโง่มันหลายกว่าอยู่แล้วแหม คนฉลาดเท่ากับเขาโคเท่านั้นเด้ คนโง่เท่ากับขนโคล้านตัว รู้จักบ่ ล้านตัว ล้านตัวเอาสองเขาเท่านั้นหนึ่งเด้ ไผฉลาดก็ออกได้เด้ แสงสว่างที่ปลายอุโมงค์เท่าปลายเข็มเท่านั้นหนึ่งเด้ พระนิพพาน ต้องใจเด็ดขาดเด็ดเดี่ยวอีหลีเด้ จังสิได้ เว้าก็บ่เบิดดอกล่ะ เพราะมันหลายโพด แต่สิเว้าเรื่องมื้อนี้ พวกช้างกับพุทธคุณ เสือกับพุทธคุณ แมวกับพุทธคุณ หมากับพุทธคุณ เอาอีหลีเด้ เขาถือหมาก็มีเด้ นี่เว้ารวมฮอดทั้ง ฮอดต่างประเทศพร้อมเด้ ถือหมาก็มี ว่าหมาโชคลาภไหม พุทธคุณทั้งโชคลาภไหม หมามันดังดี มันไปดมกลิ่นแล่น กินฟ้านได้ดีพะนะ คือว่าหมาตัดสินไปนะ เอาตัวขี้เหี้ยนนั่นไป บ่มีขนจากัน ผัวอีเปิม โอ้ยเนาะ กอดจูบกันจังซั่นแหละ อุ้ย อีห่านี่ก็เลย จังซั่นแล้ว ตะกี้มันมี ถ้ามันมีลงสี เอาน้ำมันลงสีมาทาให้มันแหน่ แหละ หลายอย่างที่พวกเฮาบ่รู้นะ ที่พวกเขาถือเทพนั่นเทพนี่ เทพกาลง เทพกาลี เทพเมตตา เทพอิหยัง เป็นเทพอิหยังบุ นะ ฟังคำพุทธเจ้าโลด ทำสิ่งใดย่อมได้สิ่งนั้น ช่วยเหลือตัวเองเถอะ ตัวเองมาเกิดเองแท้ๆ บ่มีผู้ใดมาดลบันดาลเฮาเกิดเด้ เอาสู้ศกจังสิมานะ พญามารก็คักเรื่องสู้ศก เอาสู้ศกมาเป็นอันเครื่องรางประกอบโชคลาภพะนะ โชคลาภแม่มึงแนวใด อีขอทานก็คักแม่เนาะ แม่นบ่ล่ะ เฮ็ดสะงอกมาหน่อยๆ นะ โอ้ย บักห่ามึงเอ้ย ตัวจริงมันเดี๋ยวนี้มันอยู่ในนรกมหาอเวจีนรกพุ้น ดูมันเฮ็ดหยังกับพระพุทธเจ้าไว้ แม่นบ่ล่ะ สู้ศกก็คือเทวทัตนั่นแหละ สู้ศกโชคลาภเฮ็ดสะงอกมา พุทธคุณด้านโชคลาภและมหานิยมพะนะ คนนิยมอยู่บ่ ขอทาน ไผอยากเป็นอยู่บ่ แม่นบ่ซั่น กับพญามารอีหยัง อันตาแดงๆ เขาเฮ็ดนั่น เขาเอิ้นหยัง ที่ดังๆ ไปเมื่อกี้เนี่ย เห็นบ่ล่ะ จังซั่นแล้ว โอ้ย พูดผีปีศาจกันแต่เอาพุทธคุณพะนะ มึงจะมาอ้างพุทธคุณกูเด้ พุทธคุณหาแม่มึงบอก แล้ว เบี้ยแก้ กระโปตาเดียว ฟังสิแล้ว บัดนี้เอาไม้ไผ่มาเฮ็ดอีกเด้ ซุมื้อนี้มีไม้ไผ่พร้อม มีไม้จันทน์พร้อม โอ้ยเนาะ แต่ก็อ้างพุทธคุณเด้ บ่แม่นเด้อ บ่มีดอกพุทธคุณจังซั่น ก็ยังบอกว่าต้นฉบับจริงๆ คือพระพุทธเจ้านี่ ทิ้งทุกอย่าง อำนาจอันสูงสุดคือมหาจักรพรรดิ ครองจักรวาลนี่ในสี่โลก อำนาจอันสูงสุดของมนุษย์ก็คือการเป็นกษัตริย์ประเทศราชต่างๆ สรรเสริญสูงสุดก็อยู่ในหั้นแล้ว ความสุขอันเกิดจากรูปรสกลิ่นเสียง คือทางเพศนี่ ก็สมบูรณ์ในหั้นแล้ว เพิ่นคือถิ่มเอา 74,001 คน คือถิ่มเอา จังซั่นเลยเว้ย นี่แหมเพิ่นเฮ็ดให้เห็นอยู่แล้วไง ถ้าสิแก้ปัญหาปากท้อง ทองสี่ขุม คือบ่เอาไปแจก เพราะว่านั่นไม่ใช่ปัญหาการแก้จากทุกข์โดยสิ้นเชิง การแก้จากทุกข์โดยสิ้นเชิงคือการแก้จากการไม่มาเกิด ถ้าบ่อยากทุกข์ก็อย่ามาเกิดตั๊ว ก็อย่าเกิดตั๊ว มันทุกข์เพราะว่ามันเกิดเด้ แม้ความเกิดเป็นทุกข์ แก่เป็นทุกข์แน่ ถ้าเกิดแล้วก็เป็นทุกข์เพราะว่าแก่ เพราะว่าเจ็บ เพราะว่าปวด เพราะว่าป่วย เพราะว่าพลัดพรากจากสิ่งที่รัก นั่นแหละ ถ้าบ่อยากทุกข์จึงบอกว่าอย่ามาเกิด มันทุกข์เพราะว่าหยัง มันทุกข์เพราะว่ามันเกิด นั่นแหละ ผู้อยู่เบื้องหลังของเกิดเด้ ตัณหาของเฮาเอง เห็นบ่ล่ะ จั่งซั้นตั๊ว อวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้นั่นแหละ คิดพุ้นคิดพี้ มันบ่ฮู้จักถิ่ม นะ เว้าบ่เบิดดอกเด้อ อันเล่าเรื่องอันคนอ้างพุทธคุณว่าอันนั้นอันนี้ แมวพุทธคุณก็ยังมีเนาะ อีหลีนี่แหละ เห็นบ่เขาเฮ็ดเจาะไว้นะ เอาไปห้อยใส่คอไว้ เขาเอามาให้เฮาเตะถิ่มอยู่นี่ก็ถิ่มบักหลายเนี่ย กำว่าน กำว่านอยู่นี่ บ่กล้าเด้ ย้าน อยากให้อาจารย์นั่นน่ะ โอ้ย กูเบิ่ง กูเตะให้เบิ่ง ก็เตะถิ่มไปซื่อๆ นี่แหละ บัดนี้อัน มันมีบักน้อยๆ ท้องๆ ป่องๆ นะ บักโรคขาดสารอาหารนั่น กุมารทองที่เขาใส่หลอดไว้เด้ เตะ โอ้ย มันแตก น้ำเหม็นๆ อยู่ในหั่น ท่านนั้นบอกพุทธคุณ โอ้ย แม่งถืกขากูแล้ว ก็ยังว่าล้างออกนะสูแหน่ เอา จั่งซั้นตั๊ว ก็อีหลีนี่แหละ มันจะฟาดถิ่ม ฟาดถิ่มลงในคลอง ซั่นแหละ บ่จับดอกว่าเอาตีน เอาตีนกวาด บ่จับ แต่เอาตีนกวาดเอาเลย หลายอย่างโพด นั่นแหละ ผู้ใดอันบ่อยากทุกข์ก็เดินตามทางพระพุทธเจ้าเด้อ บ่แม่นพ้นทุกข์เพราะว่าเฮามีทรัพย์สมบัติมากเด้ มันบ่พ้นเลยนะจั่งซั้น พ้นทุกข์เพราะว่ามันบ่ยึดต่างหากเด้ หยุดคิดปรุงแต่งในความอยากได้อยากดี มีอยากเป็นนี่เด้ มันพ้นเพราะว่ามันบ่เกิดเด้ แม่นบ่ล่ะ จั่งซั้นแหละ จึงบอกว่า อกหักผิดหวัง หลายอันหลายอย่าง เกิดความคิดถึงหรือเสียใจต่างๆ บุคคลที่รักจากไป บ่อยากให้เขาจากไป หรือบ่สมหวังตามปรารถนาจั่งซี้ จะโทษไผใดๆ ทั้งสิ้น โทษตัวเอง เพราะตัวเองปรารถนาเอง ตัวเองคิดเอง ตัวเองมาเกิดเองจากความคิด ถ้าไผบ่อยากเกิดก็อย่าคิดตั๊วเนาะ บ่ง่ายเด้บาดนี้ จั่งซั้นแหล้ว จะจ่มให้ป่วย เพราะว่าเจ้าของมาเกิดเอง แม่นบ่ เจ็บก็จะจ่ม อดเอา เพราะเจ้าของอันมาเกิดเอง ก็การเกิดมันเป็นทุกข์แหมเนาะ โอ้ย จั่งซั้นจั่งซี้เนาะ เฮาบ่จ่มจักเทื่อเด้ มันต้องอดเอา เฮาก็ฮู้จักวิธีระงับของเฮาไปแฮงแล้ว เฮาสิย้านบ่วะ รอแต่ถ้าตายว่าซั่นเด้ บ่ซั้นสิว่าจักยามใดหีแมงสิตาย ถ้ามันอยู่อยู่ แล้วก็เฮ็ดไป ใช้มันเต็มที่บ่ ตะกี้เฮาเป็นทาสร่างกาย อยากบ่ เฮาแสวงหาแต่แนวมาบำรุงบำเรอมันเด้ อยากแข็งแรงก็ซื้อยานั่นยานี่มา อยากผิวสวยผิวงามก็หาแนวมาทามากินแม่นบ่ อยากให้มันเต่งตึงเลยสัตว์ คืออีบูดเดี๋ยวสองกระสอบพุ้น บัดล้างออกกุกกะวันผีเหี่ยวเต็มเสพอยู่ จั่งซั้นแหล้ว เฮ้ย จั่งซั้นแหละ นั่นน่ะ ตะกี้เฮาเป็นทาสของร่างกาย กินอาหารก็กินแต่แนว คิดใส่วิตามินครบห้าหมู่เลยเด้ วิตามินจั่งซั้น วิตามินจั่งซี้ อันนี้บำรุงนั่น อันนี้บำรุงนี่นั่น เฮาเป็นทาสมันเด้นั่น แม่นบ่ล่ะ บัดนี้อยากให้เจ้าของสวยงามจั่งซั้นสิ ก็ซื้อน้ำหอมน้ำหยังแหน่ละมาใส่ผมใส่หยังหัวล้านเบิดเลย จักบ่ล่ะ มาฉีดเจล รีฟิลอิหยังละ จั่งซั้นตั๊ว อยากหล่อแหม จั่งซั้นตั๊ว จริงบ่แต่งมันก็หล่ออยู่แล้วแหม มันเลยเละเลยบัดนี้ เละเละไปเลย เนาะ เฒ่าขี้ร้าย โอ้ย เจ้าบ่อยากอายคน อยากจะเกิดมาขี้ร้ายบัดนี้ เจ้าอย่าไปโทษพ่อโทษแม่เจ้าเด้อว่าเฮ็ดเจ้ามาขี้ร้าย โทษเจ้าของเด้อ เจ้ามาเอาเอง จั่งซั้นแหละ ขี้ร้ายปานนี้ก็บ่อยากรู้จักอายคน เนาะ ซื้อหน้ากากให้ลาวเด้อ เวลาตัดสิน บ่ซั้นก็เอากล่องเบียร์ลีโอนเจาะหูตาไว้ แต่เขาถามว่าเฮ็ดจั่งใด อุ้ย พวกเจ้าอย่าอยากเห็นเด้ พวกเจ้าสิไหลตายว่า ตะกี้เฮาเป็นทาสของร่างกาย ก็เป็นทาสเงินพร้อม จักบ่ล่ะ เป็นทาสร่างกาย เป็นทาสเงิน เสื้อผ้าอันใดดีๆ นิ่มๆ หามาใส่มาประดับตกแต่ง อยากให้มันดูดี ดูขึ้น แม่นบ่ล่ะ ถ้าว่ายาอันใดดีๆ บำรุงอันนั้นนี่ก็หามา กินอาหารก็คิดใส่ว่าเฮ็ดให้กระดูกแข็งแรงมั่ง เฮ็ดให้เส้นเอ็นแข็งแรงมั่ง เฮ็ดให้ตาดีตาใสมั่ง นะ มันบ่ได้เชื่อพระพุทธเจ้าจักเม็ดเด้ แม่นบ่ล่ะ เพิ่นกินเทื่อเดียวหนึ่งเด้บาดนี้ เพิ่นคืองามคือเก่าอยู่ จั่งซั้นแหล้ว นั่นแหละ หลายๆ อย่าง ไปเว้าเรื่องคนอ้างพุทธคุณก็เว้าบ่เบิดดอก แม้กระทั่งคำว่าศักดิ์สิทธิ์กับพระพุทธรูปศักดิ์สิทธิ์จั่งซี้ก็บ่ได้แปลว่าจั่งซั้นเด้ พระสงฆ์ศักดิ์สิทธิ์ก็บ่ได้แปลว่าจั่งซั้นเด้ ไปกราบพระสงฆ์องค์นั้นองค์นี้เป็นมงคล กราบเพิ่นแล้วหนีออกไปก็ไปหาด่ากันคือเก่า ไปได้อัฐิธาตุบรมสารีริกธาตุก็ซ่าง ก็ทุกข์อยู่คือเก่าเด้ล่ะ เนาะ ถ้าว่าได้รถตามที่ของมักแล้วก็ทุกข์คือเก่า มันเป็นจั่งใดฮะ นั่นแหละ หลายโพดก็เลยบอกมันเว้าบ่เบิด เป็นหยังก็ว่าบ่เบิด กิเลส 1,500 ตัณหา 108 มันบ่แม่นคำคล้องจองเด้ มันเป็นของจริงเด้นี่ กิเลส 1,500 ไล่เอาที่มันสิเว้ามานี่ก็ยังว่าได้เบิดอยู่ มันพอ 1,500 แล้วเว้าอยู่นี่ ทั้งเบิดนั่นน่ะ 1,500 ตัณหา 108 ยังพอเปรียบเทียบได้ มันก็มาจากนี่แหละ อายตนะหกเฮานี่แหละ ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึก ความพอใจและบ่พอใจ อันเป็นอดีต 36 เกิดจากตา หู จมูก ลิ้น กาย ใจนั่นแหละ อนาคตก็ 36 ปัจจุบันก็ 36 36 3 เป็น 108 พอเว้าได้อยู่ พวกเฮาเกิดมาจากความอยากของเฮาเอง เอิ้นว่าตัณหา ตัณหา 108 เพราะเฮาบ่ฮู้จักคำว่าปัจจุบัน มีแต่อดีตอนาคต อดีตอนาคต เนี่ย ตอนนี้เลยเอิ้นปัจจุบันแล้วนี่ แต่ว่าบ่เคยอยู่กับตน มีแต่อยู่กับผู้อื่น เนาะ แม่นบ่ล่ะ บ่เข้าใจอีกแล้ว อยู่อเมริกาเพิ่นก็เอิ้นว่าอยู่กับผู้อื่น แต่คิดถึง แต่ว่าตอนนี้คนผู้นี้อยู่ประเทศไทย คนผู้หนึ่งอยู่อเมริกา คิดถึง คิดฮอด เป็นห่วง หรือซัง นั่นแหละ ไปเอิ้นว่าไปอยู่กับผู้อื่น เว้าเรื่องเป็นทาสร่างกายซะก่อน มันทันได้จบ เสื้อผ้างามๆ แนวกินดีๆ เฮาเป็นทาสมัน แล้วก็เป็นทาสเงิน เนาะ บัดนี้เฮาให้มันเป็นทาสเด้ เข้าใจบ่นี่ เฮานรธรรมเข้าถึงแล้ว รู้แจ้งตามความเป็นจริงแล้ว ร่างกายมึงต้องเป็นทาสกู กูสิใช้มึงเฮ็ดประโยชน์ต่อโลก เข้าใจบ่ล่ะ เงินมึงก็ต้องเป็นทาสกู กูสิเอาออกไปสงเคราะห์เท่านั้นเด้บาดนี้ แต่ก็บ่ได้หวังหยังเด้ สงเคราะห์ก็ดี ซื่อๆ อยู่ ทั้งเขาด่าก็ยังเอาให้เขาเนาะ เอาตั๋วเอามาให้กูบ่ได้ขอได้ล่ะก็ว่า แต่ถ้าให้แมงแล้วเนี่ย แน่ เฮาก็บอกซื่อๆ อยู่ได้ล่ะ ดีใจอยู่บ่ ก็บ่ เสียใจบ่ บ่ แน่ อันนั่งยิ้มเอาเองซื่อๆ เด้ จั่งซั้นตั๋ว นั่นแหละ ตะกี้เฮาเป็นทาสทั้งกาย เป็นทาสทั้งเงิน บัดนี้เงินกับกายต้องเป็นทาสเฮา อยู่เหนือตัณหา เข้าใจอยู่เหนือตัณหาบ่ อยู่เหนือความอยากทั้งปวงนี่ อยู่เหนือมันแล้ว ใช้มันให้เป็นกุศโลบาย น้อมบุคคลทั้งหลายเข้ามาสู่ความจริง คือธรรม นี่คือใช้มันแบบนี้เด้ บ่แม่นใช้มันให้คนมาเคารพนับถือเด้ แล้วแต่แม่งเด้ อันแนวจั่งซั้น เนาะ บ่เป็นตาคนมาบ่บุนี่ แม่นบ่ซั้น ก็ทานหลายก็ด่า ห้วย อีห่า มึงคือให้กูหลายแท้ ก็จั่งด่า 300,000 มึงมีใช้แล้วบ่ มึงมักย้องหลายเด้อ อีห่ามึงเด้ โอ้ย มีอยู่ผู้ข้า เพิ่นว่า ติ เอามาซั้นวะ เอามาอีก พร้อมเด้ มีแนวนั้นอีกเด้ ทั้งอีห่า เขาทานหลายก็ด่า ทานน้อยบ่ด่าเด้ คนละบาท จักบ่ล่ะ หนึ่ง มันจั่งบ่หวง จั่งบ่แพง มันจั่งบ่แลกของ มันจั่งบ่เสียดาย เข้าใจบ่ล่ะ แต่ทานหลายมึงบ่เสียดายบ่โลดเด้ มึงคือเอากูหลายแต่อีห่านี่โลดเด้ มีอยู่จั่งซั้นจั่งซี้ แบบนั้นเป็น ก็ซั้นก็เอามาอีก แนวนั้นเด้ แนวมันอยากตื่ม และทั้งเบิดที่เฮาเฮ็ดนั่นน่ะ ให้มันเป็นทาสเฮา กายนี่ก็เป็นทาสแล้ว ตะกี้เฮาเป็นทาสมัน ย้านแต่บ่หล่อบ่งาม ย้านแต่บ่นิ่มบ่นวล ย้านแต่บ่ได้กินดี จักก็ล่ะ นั่งดีๆ นะว่าหยังก็นี่ ปามือใส่หูได้บาด บอกให้นอนเว้น เฮ้ย มันทรมานอยู่นี่แหละ มันสิคิดพ้อดอก ยามมันใหญ่ขึ้น มันบ่อยู่ในฮูดังจั่งซั้นแหละ แต่อยู่ในฮูดังบ่เหงาเด้ สิบอกให้เด้อ ตื่นตลอดเด้ ตั้งแต่นอนยังตื่นแหม บ่ธรรมดาเด้ อันบ่ได้เว้าเล่นเด้ แต่เฮานอนหลับอยู่นี่ หมายถึงกายมันนอนหลับ แต่จิตมันยังตื่นอยู่คือเก่าเด้ พลิกหน้าพลิกหลัง มันยังฮู้อยู่หั่นแหละ เป็นจั่งซั้น นั่นแหละ เขาคือบ่เป็นงงเงกงงเงกซั้น จั่งซั้นแหล้ว ถ้าเขาฝึกได้แล้วนี่ มันสิซื่นอยู่ตลอด เพิ่นสิว่ารู้ตื่นเบิกบานมันเนาะ เงิน เฮาใช้มันเป็นทาส แต่ว่าเขาใช้นี่ เฮาต้องเคลือบแฝงด้วย นำบุคคลทั้งหลายเข้าสู่ธรรมะ รู้ความจริงในตนเด้ บ่แม่นว่าให้เขามาเคารพนับถือเด้ ตรงนั้นบ่ได้สนใจเด้ บางหั่น ด่าเบิด ไผมาก็เลย จักน้อยจักใหญ่ อีห่าเบิด จั่งซั้นเบิดแหล้ว ผู้อยู่ใกล้ ผู้อยู่นำเลย ผู้อยู่นำดุๆ หังถืกด่าดุ จั่งซั้นตั๊ว แต่จั่งว่า สิ่งทั้งหลายเหล่านี้ ล่อเข้ามาให้เห็นสัจธรรม จักว่า ให้เห็นความจริงในชีวิตของตนเอง แล้วให้มันพ้นออกจากธรรมให้ได้ คือสิ่งทั้งหลายทั้งปวง โลกนี้มันเป็นคู่ เอิ้นว่าธรรมคู่ มีสุขกับมีทุกข์ เพราะว่ามันยึดสุขมันจั่งทุกข์ จั่งมาเกิด บ่ล่ะ เกิดเป็นทุกข์ แม่นบ่ เพราะว่ามันยึดสรรเสริญมักย้อง มันจึงมีนินทา นั่น จั่งซั้นมันเป็นคู่ เห็นบ่ มีได้มีเสีย มีลาภเสื่อมลาภ มียศเสื่อมยศ แน่ นี่มันเป็นนำคู่ ถ้าเอาอันหนึ่งก็ได้อันหนึ่ง เลยเป็นได้สองอัน เลยเที่ยวเวียนว่ายตายเกิดที่นี่แหละ แต่ยึดบุญก็เอายึดบาปพร้อม แต่ยึดดีก็ยึดเลวพร้อม แม่นบ่ยึดมันก็ยึดของมัน มันเป็นของคู่เว้ย มันเป็นตัวกระทบกันเด้ เป็นจั่งซั้นแหละ แม้ความเห็นที่ถูกบัดนี้ ก็ไม่ควรยึดมั่นถือมั่น แม้สัมมาทิฏฐิ แต่ว่าใช้ไปในทางที่ไม่เบียดเบียนอยู่แล้ว แต่ไม่ควรยึดมั่นถือมั่น มันขนาดนั้นพุ้นเด้ บ่ยึดเด้ แม้จะเป็นความเห็นที่ถูก ก็ไม่ควรยึดมั่นถือมั่น เพราะฉะนั้นสิว่าสิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่นบ่ มันธรรมดาเด้ อานุภาพแห่งความยึดมั่นถือมั่นนี่เนาะ เป็นจั่งซั้นแหละ มันของกูเบิดเลย หยังก็เลย ความเห็นก็ซ่าง ความเห็นกูก็ถืกอีก ธรรมดา นั่นแหละ ยึดมั่นถือมั่นในความเห็นว่าถูก จั่งซั้น ความผิดของโลกบางอย่าง ก็ไม่ใช่ความถูก เข้าใจบ่ ความถูกของโลกบางอย่าง ก็ไม่ใช่ความผิด เป็นจั่งซั้นแล้ว แต่จั่งว่าแต่ละคนเด้อ ถ้าบ่อยากกลับมาทุกข์อีก ก็คืออย่ามาเกิด เฮ็ดจั่งใดสิบ่เกิด ก็อย่าคิดตั๊ว นี่เด้ หม่องเอาบาดนี่ เกิดหยังขึ้นก็ซ่างอย่าคิด ถ้าคิดปุ๊บมันก็มีโลดแล้ว พอใจกับบ่พอใจเนาะ ถ้าไปอยู่ป่าผู้เดียว ถ้าคิดปุ๊บมันก็เกิดความกล้าและความกลัวขึ้นทันทีโลดแล้ว วิธีล่อบ่ให้มันคิดก็ลมหายใจนั่นแหละ เว้าซุมื้อหลายแนวจั่งซี้ เน้นเอา นั่นแหละ พวกเชื่อคำว่าพุทธคุณเกี่ยวกับวัตถุต่างๆ มันบ่แม่นเด้อ พุทธคุณก็แปลให้ฟังแล้ว พุทธเจ้าตรัสรู้ชอบโดยพระองค์เอง เป็นครูของมนุษย์และเทวดา เบิ่งดูแหน่ มนุษย์และเทวดาภาษาหยังกับอันผีสาง ภาษาหยังกับอันของจั่งซั้น แม่นบ่ล่ะ มนุษย์ก็แต่งขึ้นเอาเองเด้ อันที่ว่าอันนั้นอันนี้ สู้ซบกับพุทธคุณทางเมตตาพะนะ ไผไปมักเดี๋ยวนี้ ไผมักอยู่เดี๋ยว เป็นขอทาน ไผมัก มันบ่มีเด้ล่ะ อาชีพต่ำสุดทางโลก ที่เขารังเกียจกันคือขอทาน แต่ว่าพุทธเจ้าขอทานมันคนละแบบกันเด้ เข้าใจบ่ล่ะ ยกจิตของผู้ให้ทานนั้นให้สูงขึ้นต่างหากเด้ เพื่อให้เกิดความเสียสละต่างหากเด้ เพื่อให้เห็น เห็นหยัง เห็นความยึดมั่นถือมั่นของตน การให้ทานนี่น้อมเข้ามาสู่การอภัยทานได้ เห็นบ่ล่ะ จั่งซั้นตั๊ว การให้ทานนั่น หรือว่าทานอัตตาตัวตนได้ ยึดขาดออกจากความยึดมั่นถือมั่นในอัตตา ในของกู เนี่ย นั่นแหละ เพิ่นจั่งเอาที่ต่ำสุด เนี่ย ทวนกระแสขนาดนั้นเด้ กระแสโลกมันไหลไปตามทางต่ำ แล้วเพิ่นทวนขึ้นสูง จั่งซั้นตั๊ว เพิ่นก็ว่าเพิ่นขอทานคือกันนี่ล่ะ จั่งซั้นแหละ แต่เพิ่นยกจิตของ ยกความคิด ยกความยึดมั่นถือมั่นอันเก่าๆ เพื่อให้มันเกิดความรวนเรแปรปรวน ให้มันเห็นมั่ง ให้มันเกิดความเห็นต่างมั่ง ที่พระพุทธเจ้าเพิ่นพาพวกเฮาขอทานก็เลย ยกจิตผู้ให้ทาน เพราะว่าเพิ่นทานเบิดทุกอย่างแล้ว เข้าใจบ่นี่ พุทธเจ้าทานเบิดแล้ว ทานจักรพรรดิอันเป็นอำนาจอันสูงสุดในจักรวาลนี้ ทานคำว่ากษัตริย์ อันเป็นพระราชาในโลกอันนี้ ประเทศราชอันนี้ ทานลูก ทานเมีย ทานนางสนมนมเนย ทานยศถาบรรดาศักดิ์ ทรัพย์สมบัติต่างๆ ทานถิ่มเบิดเลย ตัดขาดออกจากหัวใจเบิดแล้ว นั่นแล้ว จั่งซั่นแล้ว บัดนี้ไปขอทานกินข้าวเอาเองซื่อๆ หนึ่งไหม เนี่ย คิดเบิ่งดู เธอจะสำคัญข้อความนี้เป็นไฉน เข้าใจบ่ล่ะ พากันมีความคิดแหน่เนาะ ที่ว่าไปนั่นนะ กษัตริย์หรือจักรพรรดิได้มาบวชนั่น แล้วผู้มาบวชติดตามกันมาเรื่อยๆ มันบ่แม่นคนทุกข์เด้บัดนี้ มีแต่คนรวยๆ เด้ แล้วก็บ่แม่นคนพิการอีกเด้ แม่นบ่ล่ะบัดนี้ ตั้งแต่พราหมณ์ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ พราหมณ์หนุ่ม 16 ปีในตอนนั้น รอจนพระพุทธเจ้า คิดเบิ่งเอาตั๋ว พุทธเจ้าตรัสรู้จักปี 35 มันบ่ ก็ 16 กับบวกกับ 35 เป็นเท่าไหร่ แล้วเพิ่นก็เลยเฒ่ากว่าหมู่ อยากว่าล่ะ ก็อ่านเอาตั๋ว ตอนพุทธเจ้าเกิดในมื้อแรกนั่น พระอัญญาโกณฑัญญะนี่เป็นพราหมณ์หนุ่มกว่าหมู่ อายุ 16 ปีหนึ่งเด้ รอจนพุทธเจ้าตรัสรู้ ก็เอา 16 บวกกับตรัสรู้ติ เท่าไหร่ปีบัดนี้ คิดเร็วๆ นะ นักเรียนก็เลย โอ้ย งึกงักอยู่ แต่ให้กูคิดอยู่คือเก่าอยู่ กูถามหยังเลย บ่มีผู้ใดซอยกูได้เลย คือว่าแหละว่า อัตตาหิ อัตตโนนาโถ จั่งซั่นแหล้ว กูก็เว้าเอาเอง ตอบเอาเอง กูอยู่ผู้เดียวนี่แหละ 35 บวกกับ 16 5 กับ 6 บวกกันเป็นเท่าไหร่ ก็เป็น 11 แน่ ก็บวกเอากับ 10 เข้าไปอีกเท่านั้น อุ้ย จั่งซั่นแหล้ว เพิ่นก็เลยเป็นผู้เฒ่ากว่าหมู่ นอกนั้นเป็นลูกของพราหมณ์ในกลุ่มนั่นเด้ วัปปะ ภัททิยะ มหานามะ และอัสสชินั่นน่ะ เป็นลูกพราหมณ์ที่มานำกัน ลูกหมู่ลูกเสี่ยว ชวนเอาลูกหมู่มาซื่อๆ ไปหล่าไปนำพ่อ จักบ่ล่ะ นำ พวกนั้นเขาก็มี บัดนี้ผู้นี้ก็อายุขึ้นมาหลายแล้ว พวกนั้นก็พอดีเป็นหนุ่มเด้นั่นน่ะ พวกอันภัททิยะ มหานามะ อัสสชินั่น เข้าใจบ่ล่ะ เขาเป็นหนุ่มอยู่เด้นั่น พวกนั้นน่ะ เป็นพระหนุ่มอยู่ ถ้าพระอัญญาโกณฑัญญะเป็นรุ่นพ่อเขา 60 กว่าแล้วเด้นั่นน่ะ เฒ่ากว่าหมู่ จั่งซั่นแหล้ว แล้วต่อมาพระอรหันต์องค์ที่ 6 คือไผ พยัสสะ ยังหนุ่มๆ อยู่เด้นั่นน่ะ หนีจากปราสาทราชวังนั่น เศรษฐีบ่ล่ะ ลูกเศรษฐีเด้นั่นว่ามา นางสนมลาวกับปราสาทละ 1,200 คน 1,200 คนนะ สามปราสาท สามฤดูคือพระพุทธเจ้านี่เด้ จั่งซั่นแหล้ว แล้วก็ยังถิ่มมาได้ นะครับ พระโมคคัลลา พระสารีบุตรบัดนี้ โอ้ บ่แม่น เอากษัตริย์สามพระองค์นั่นซะก่อน ที่ไล่นำเอาอันเพชรพลอยที่หญิงงามเมือง หรือว่าโสเภณีน่ะลักเอานั่นน่ะ ตามหานางอันนั้น พุทธเจ้าฮู้แล้ว เบิ่งแล้ว เพิ่นเลยไปลัดเอา ก็เลยมาบวช พวกนั้นแหละ ไล่ เพิ่นเอาผู้หญิงไปนอนนำแล้ว พอดีสูนเขาลักเอาเพชรพลอยเพิ่นเด้สัตว์ นำฆ่าเขา พุทธเจ้าก็ถาม นำหาไผ นำหานางนั่นนางนี่แน่ ข้าแต่สมณะน่ะ เจ้าเห็นอยู่บ่ เห็นอยู่ แต่ว่าพวกเจ้าสินำไปหยัง เขาลักเอาแบบนั้นแบบนี้ เขาบ่ได้ลักเอาเฉพาะทรัพย์สมบัติภายนอกของเจ้า แต่ว่าเขาลักเอาหัวใจเจ้าไปพร้อม นี่ ตื่นตึ๊บขึ้นมาทันทีเลย นั่นแล้ว ลักเอาหัวใจไปพร้อม เขาขโมยความรู้สึก ตอนนี้เจ้ากำลังมีความรู้สึกโกรธกับเขาแล้ว เห็นบ่นี่ นี่แหละจั่งว่าสะเทือนขึ้นมาปุ๊บ ก็เอาพวกนี้ได้มาบวชก่อนอีก เท่าใด 60 พุ้น ประมาณนั้นแหละ ถ้าจื่อบ่ผิดว่า บางทีมันก็จื่อตัวเลขผิดกับชื่อคนผิดอยู่เด้ ก็ยังว่าสัญญาไม่เที่ยง มันเป็นอนิจจัง มันเป็นอนัตตา หาความจีรังยั่งยืนไม่ได้ โน เหตัง ภันเต ใช่ไหม เป็นเช่นนั้นหรือไม่ เป็นเช่นนั้นตั๊วเนาะ นี่ ถ้ามันเป็นเช่นนั้นก็ เน โสหมัสสมิ แม่นบ่ซั่น เฮาก็บ่ควรเข้าไปยึดมั่นถือมั่น เพราะว่ามันบ่เป็นของตนแหม แม่นบ่ซั่น จั่งซั่นแหล้ว ถ้าสิเว้าบาลีจักหน่อย กูเว้าไปเลย ยุ่งอีกแหละ ไปจั่งซั้นตั๊ว ต่อมาจั่งเป็นไผอีกบัดนี้ จั่งพวกชฎิลสามพี่น้อง อุรุเวลากัสสปะ นทีกัสสปะ คยากัสสปะ จั่งเป็นพันเข้ามา เมื่อพันนั้นเข้ามาแล้วบัดนี้ ของพระโมคคัลลา พระสารีบุตรมาอีก 500 มันเป็นเท่าใดล่ะบาดนี้ มันก็หลายขึ้นมาเรื่อยตั๊ว จั่งซั้นแหละ จั่งว่าพวกเฮาบัดนี้ ถ้าบ่อยากทุกข์ก็อย่ามาเกิดเด้อ เพราะว่าการเกิดมันเป็นทุกข์ วิธีบ่เกิดก็คืออย่าคิด วิธีหลอกความคิดก็คือลมหายใจ แน่ ง่ายๆ ไผอยู่ลมหายใจได้นะ มันก็เห็นเอาเองในตัวเองนั่นแหละ อันนั้นมีคำถามอีกอันหนึ่ง เวลาสวดมนต์ไหว้พระคือหาวแท้ อุ้ย ไก่มันหาวโลดไปหยังเดี๋ยวนี้ มันสิตายบ่ สาหาวซื่อๆ เนาะ หาวเป็นจะตาย ทั้งเทื่อก็น้ำลายออกพุ้นตั๊ว ไปจ่อมันเท่าใดมันหังหาวเด้ เด้อ สาหาวซื่อๆ ก็บ่ได้ โอ้ย เลินแหน่จักหน่อยแหน่เถิน ไผก็เลย ย้านแต่ตายหลาย มันตายอยู่แล้วล่ะ บ่ต้องย้านดอก หาวสุดคางกระไตคือละ กึกกึกกักกัก น้ำลายออกแน่จั่งซี้ ถ้าให้ความสำคัญไปจ่อกับมัน มันหังเป็น หรือบางทีเฮาทำวัตรสวดมนต์ บ่หา จั่งซี้ อาจสิเห็นวับวับแวบแวบตามหางตา เฮ้ย ก็ซ่างมันเป็นหยัง บ่จริงดอก แนวจั่งซั้น เห็นก็คือเห็นซื่อๆ แล้วก็แล้วไปดอก แต่ว่ามันจริงก็เอามันนำออกมาให้เบิ่งดู เนาะ จับไว้เบิ่งดู ถ่ายรูปไว้ก็ได้ ถ่ายรูปมันได้อยู่ พวกเฮาก็ได้ดูอยู่ แนวจั่งซั้น แต่ว่าจับไว้นี่ที่มันจับบ่อยู่ พอจับแล้วเที่ยวนั้นตาสินก็เฮ็ดโทรศัพท์หลุดหรือหยังนี่แหละ โอ้ย ว่ายิ่งหาเนี่ยมันสูนคัก ดึงผีไว้ เห็นบ่ล่ะ นั่นพญาสินบ่วะ ตอนอยู่นี่นะ ดึงเอาไว้อยู่หั่นแหม ถ่าย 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 ตอนทางนั้นก็ถ่ายบ่ได้ เห็นหลุดอีก จั่งซั้นแหล้ว ดึงไว้ได้อยู่เด้ นั่นพญาสินบ่วะ หรืออีบูด หรืออีวึงวะ อีวึงบ่ เฮาดึงอยู่ไส เบิ่งอยู่กกไม้นี่บ่ ถ่ายแม่ ถ่ายแม่อยู่เนี่ย ดึงเอาอีกสี่อีหลีนั่นแหล้ว มันมีพยานเด้ เขาจั่งเว้า เขาก็เห็นคือกัน เพราะผมผู แต่เฮานี่ชัดเจนเด้ หนีกูเหยียบคอเด้ เอาก็สักก็ดึงไว้เลย ได้แต่เงาดำๆ นั่นแหละ นั่นแหละ อีบูดนั่นแหละ คืออีห่านี่แหละ มันเป็นหยังบุ มันสมองซ่า หรือจั่งใดบุ สมพรเป็นหนังสั่นแหละ เอา สมาทาน